ތީތި އިނާޔަތެއް ވަކިން ފޮނުވާލަތޭ. الرحمة والغفران والبركات من الرحمن. شو اسمه؟ رمضان. شو اسمه؟ رمضان. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ހުރިހާ ކުޑަކުދިންނަށް އަނެއްކާވެސް ރަމީޒްބެ މި ބައްދަލުކޮށްލީ ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ، މުޅިން އާ ސީޒަނަކުން ފެށިގެން މިދަނީ. މި އަހަރުގެ ދެވަނަ ޕްރޮގްރާމް. މިއަދު ޕްރޮގްރާމްގަވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް މުހިއްމު ބައިތަކެއް ޕްރޮގްރާމްގަ އޮވޭ. މި ޕްރޮގްރާމްގެ ވާހަކަ ބުނެލުމުގެ ކުރީގަ ރަމީޒްބެ ހަމަ އެންމެ ފުރަތަމަވެސް ހަނދާންކޮށްދޭނަން ބައެއް ކަހަލަ ނުކުތާތަކެއް އެބަހުރި. އެއީ އިއްޔެގަ ޕްރޮގްރާމް ހުށަހަޅަމުން ދިޔައިރުގަ ދެން ފަހުން އައި ބައެއް ކަހަލަ ވާހަކަތަކެއް ބެލިއިރުގަ ބައެއް ކުދިންނަށް މައުލޫމާތު ލިބިފަ އޮތް މި ޕްރޮގްރާމަކީ ހަމައެކަނި މާލޭގަ ތިބޭ ކުދިންނަށް އޮތް ޕްރޮގްރާމެކޭ ނުވަތަ އެހެން ކުދިންނަށް ބައިވެރި ނުވެވޭ ކަހަލަ ގޮތަކަށް. އެހެންމަ އެތަންކޮޅު ރަމީޒްބެ ހިތަށް އެރީ ތިޔަ ހުރިހާ ކުދިންނަށް ސާފުކޮށްލަދޭނަމޭ. މި ޕްރޮގްރާމް މިވަނީ ދުނިޔޭގަ ލެއްވިހާ ލެއްވި ހުރިހާ ކުޑަކުދިންނަށްޓަކާ. ރޯދަ ކުދިންގެ ހުރިހާ ކުދިންނަށް، ރާއްޖޭގަ ވެސް ރާއްޖޭން ބޭރުން ވެސް ހަމަ ގުޅަންވީ. އެކަމަކު ރާއްޖޭ ކުދިންނަށް ދެން މި ފޯނުން މި ގުޅޭނެ ދޯ. އެހެންވީމަ ރާއްޖޭގެސް، އަތޮޅުތެރޭގެސް، މާލޭގެސް، ވިލިމާލޭގެސް، ބުރިޖުމަތީގެސް އުޅޭ ހަމަ ހުރިހާ ރޯދަ ކުދިން މި ޕްރޮގްރާމަށް ގުޅަންވީ. ގުޅާ ނަންބަރަކީ ނުވަތަ އެސްއެމްއެސް ކުރާނެ ގޮތަކީ، ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ފޮނުވާލާނެ. ކޮންމެ ރަށެއްގަ ހުރި ކަމުގަ ވީނަމަވެސް، ކޮންމެ އުމުރެއްގެ ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، ރަމީޒްބެންނަށް ބައިވެރިވެވޭނެ ކުޑަކުއްޖެއް ކަމަށްވަންޏާ. 65 އަހަރު މަތީގެ ކުޑަކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ. އެހެންވީމަ އެކުދިން ވެސް ހަމަ މި ނަން ނޯޓް ކޮށްލާނެ ގޮތަކީ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. ދެން އަދި ރަމީޒްބެ ހިއްސާކޮށްލަން ބޭނުންވާ ވާހަކަޔަކީ، މި ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ ތަންކޮޅެއް ކުރިން ބައިގަޑިއިރެއްހާއިރު ނުވަތަ މި 4 ޖަހާލީމަ ދެން މެސެޖް ކޮށްލިޔަސް އެންމެ ރަނގަޅުވާނެ. ދެން މި ފޯނަށް މެސެޖު އައިސް އެބަހުރި ގާތްގަނޑަކަށް ރޭ ފަތިހުން ފެށިގެން. ރޭ ފަތިހުސް ބައެއް މެސެޖުތަކެއް އެބަހުރި، ހެނދުނު އެބަހުރި. ފަހަރެއްގަ ރަމީޒްބެ އިއްޔެގެ ޕްރޮގްރާމްގަ ބުނިހެން، މިއަދު މިގަޑީގަ ގުޅާ ގަޑީގަ އެކުއްޖާ ނޯވެދާނެ، އަނެއް ފޯނު ކައިރީގަ ނުވަތަ އެކުއްޖަކާ ގުޅޭގޮތް ނުވެދާނެ. އެހެންމަ ތަންކޮޅެއް ކައިރި ޕްރޮގްރާމަށް ރެޑީ ވެލައިގެން އައިސް މި އެސްއެމްއެސް ކޮށްލީމަ ދެން އިންނާނީ ބަރާބަރަށް. އެހެންމަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާފަ، ފޯނު ކައިރީގަ މަޑުކޮށްލާނީ، ގާތްގަނޑަކަށް 4 ޖަހާލީމަ ދެން ރަނގަޅުވާނެ މެސެޖް ކޮށްލަން ފަށާލީމަ. އެހާ ކުރިން މެސެޖް ކުރީމަ ރަމީޒްބެންނަށް އެނގެން އަޅާ ނުލެވިދާނެތީ އެ ވާހަކަ މި ބުނެދެނީ ހަމައެކަނި. އެހެންމަ އަދިވެސް އެއްފަހަރު އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭނަން. އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ. މިއަދުވެސް ރަމީޒްބެ އުއްމީދު ކުރަނީ ވަރަށް ގިނަ ކުދިންނަށް ގުޅޭނެ ކަމަށް، އަދި ވަރަށް ގިނަ ކުދިންގެ ވަރަށް ގިނަ މި ހުނަރުތައް އެނގެން ދާނެ ކަމަށް. އިއްޔެގަ ގުޑުގުޑު އަޅާ ވާހަކައަކާ ބައިވަރު ވާހަކަތަކެއް ވެސް އެނގެން ދިޔަ. އެހެންމަ މިއަދުގެ ޕްރޮގްރާމްގަސް އިންޝާﷲ ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހުނަރުތައް އަދި ޤުރުއާން ކިޔުމުގެ ވާހަކަ ރަމީޒްބެ އަދި އޮތީ ފަހުން، ރަމީޒްބެ އަބަދުވެސް ހަނދާންކޮށްދޭން. މި ރޯދަ ކުދިން ޕްރޮގްރާމަށް އަންނަ އިރުގަ އެއްވެސް ކުއްޖަކު ނުހުންނާނެ ހަނދާން ނެތިގެނެއް ޤުރުއާން ނުކިޔެވޭ، އިންޝާﷲ. އެހެންމަ މި ޕްރޮގްރާމްގަ ޔަގީނުން ވެސް އެކަންތައް ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ހަނދާންކޮށްދޭނެ. މިއަދުގެ ޕްރޮގްރާމް ފަށާލުމުގެ ގޮތުން ރަމީޒްބެ މި ހިތަށް އެރީ ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް ރީތި ރީތި ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލާނަމޭ. އެހެންމަ އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭނަން. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، ތިކުދިންގެ ރޯދަ ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ ތިކުދިންގެ ޕްރޮގްރާމަށް. މި ޕްރޮގްރާމަކީ ހަމަ ހުރިހާ ކުޑަކުދިންނަށް ރަށްރަށުގަ ތިބި ވެސް، މާލޭގަ ތިބި ކަމުގަ ވީނަމަވެސް، ފަޅުތެރޭގަ ތިބި ކަމުގަ ވީނަމަވެސް، ކޮންމެ ތަނެއްގަ ހުރި ކަމުގަ ވީނަމަވެސް ރޯދަ ކުދިންނަށް އޮތް ޕްރޮގްރާމެއް. އަދި ރޯދަ ކުދިންގެ ތަފްސީލް ރަމީޒް ބެ ފަހުން ގެނެސްދޭނަން. އެހެންވެ މިހާ ހިސާބުން ވަރަށް ކުޑަކުޑަ ރީތި އަޑުކޮޅެއް އިއްވާލަން. من هو ربك؟ من هو ربك؟ ކޮއްކޮގެ ރައްބަކީ ކޮބާ؟ ކޮއްކޮގެ ރައްބަކީ ކޮބާ؟ ربي الله، ربي الله. ކޮއްކޮގެ ރައްބަކީ ﷲ، ކޮއްކޮގެ ރައްބަކީ ﷲ. وما دينك؟ وما دينك؟ ކޮއްކޮގެ ދީނަކީ ކޮބާ؟ ކޮއްކޮގެ ދީނަކީ ކޮބާ؟ ديني الإسلام، ديني الإسلام. ކޮއްކޮގެ ދީނަކީ އިސްލާމް ދީން. ކޮއްކޮގެ ދީނަކީ އިސްލާމް ދީން. ومن نبيك؟ ومن نبيك؟ ކޮއްކޮގެ ނަބީއަކީ ކޮބާ؟ ކޮއްކޮގެ ނަބީއަކީ ކޮބާ؟ نبي محمد صلى الله عليه وسلم. نبي محمد صلى الله عليه وسلم. ކޮއްކޮގެ ނަބީއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. شهر الرحمة والغفران والبركات من الرحمن. شو اسمه؟ رمضان. شو اسمه؟ رمضان. އަދި އަނެއްކާވެސް ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް، ހުރިހާ ރޯދަ ކުދިންނަށް ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ދެންމެގަ ރަމީޒް ބޭމެންނަށް އަޑުއިވިގެން މިދިޔައީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. އެންމެ ފުރަތަމައިނުން ރައްބަކީ ކޮބާހޭ، ދީނަކީ ކޮބާހޭ، ރަސޫލަކީ ކޮބާހޭ، މި ހުރިހާ ވާހަކަތަކެއް ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް މުހިއްމުކޮށް އެނގެންވާނެ. އެންމެ ޚާއްޞަކޮށް ރަމީޒްބެ އިއްޔެގަސް ބުނިންތާ ހުރިހާ ކުދިންގެ، ރަމީޒްބެމެން ހުރިހާ ކުދިންގެ ރޯލް މޮޑެލްއެއްގެ ވާހަކަ. ދޯ؟ އެ ރޯލް މޮޑެލްގެ ވާހަކަ ރަމީޒްބެ އަބަދުވެސް ހަނދާން ކޮށްދޭނަން. އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ، މާތް ސާހިބާ. އެހެންމަ އެ މޮޑެލްގެ، ރޯލް މޮޑެލްގެ ވާހަކަ ރަމީޒްބެ އަބަދު ދައްކާދޭނަން، ތިކުދިންނަށް ހަނދާން ކޮށްދޭނަން. ދެންމެގަ އެ އަޑު އިވުނިގެން ދިޔަ ފަދައިން އެންމެ ފުރަތަމައިނުވެސް ހުރިހާ ކުދިންނަށް އެނގެން ޖެހޭނެ ކޮބާކަން ތިކުދިންގެ ރައްބަކީ. ދެން ރައްބޭ ބުނީމަ ބައެއް ކުދިން ހީކޮށްފާނެ ރައްބު އޭގެ މާނަޔަކީ ކޮބާބާއޭ. ވަރަށް ގިނަ ކުދިންނަށް ނޭނގިދާނެ ރައްބު އެއީ ކޯއްޗެއްކަން ނުވަތަ ރައްބުގެ މާނަޔަކީ ކޮބާކަން. ދޯ؟ ރައްބަކީ ތިކުދިން ކާންދެއްވާ، ބޯންދެއްވާ، އަންނައުނު ދެއްވާ، ބަލަހައްޓަވާ، ހުރިހާ ކަމެއް ތިކުދިންނަށް ހިންގާދެއްވާ ފަރާތް. އެއީ ރައްބު. އެހެންވީމަ، އަނެއް މި ރަމީޒްބެ ހިތަށް އެރި މިއަދުގެ ޕްރޮގްރާމްގަ މި ވާހަކަ ކުޑަކުޑަކޮށް ތިކުދިންނަށް ދައްކާލަދޭނަމޭ. އެކަމަކު، ފުރަތަމަ ބައިވެރިޔާ ގުޅިފަ ހުރީ މި ވާހަކަ ކުޑަކުޑަކޮށް މަޑުކޮށްލާފަ، އެ ބައިވެރިޔާ ނުވަތަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާ އަނެއްކާސް މި ބައިގެން އަންނާނެ. މިހާރު މިވަނީ މިއަދުގެ ދެވަނަ ޕްރޮގްރާމްގެ ފުރަތަމަ ކުއްޖާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ލަޔާލް. ލަޔާލް. ލައްބަ. ލަޔާލީ ދޯ؟ ލައްބަ. ލަޔާލީއާ ރަމީޒްބެ މިހިރީ ކިހާ ހިސާބަކުން ގުޅިފަ؟ މާލެ. މާލެ. މީ އެހެންމަ ލަޔާލީ މީ މާލެއިން ގުޅުނީމަ ކަންނޭނގެ ނުވަތަ ބައިވަރު ކުދިންނަށް ހީވެދާނެ މީ ހުސް މާލޭ ކުދިންނަށް އެކަނި ގެންނަ ޕްރޮގްރާމެކޭ. ރަމީޒްބެ އެކަހަލަ މެސެޖެއް ލިބިގެން ވަރަށް ދެރަވެގެން މި އުޅެނީ. އެހެންމަ ލަޔާލީގެސް ފަހަރެއްގަ ރައްޓެހި ކުއްޖެއް ހުރިދާނެ ކޮންމެސް ރަށެއްގަ، މިހާރު އަތޮޅު ތެރެއިން ކޮންމެސް ރަށެއްގަ ދޯ؟ ހުރިއްޖާމަ އެކުދިން ކައިރިވެސް ބުނެލަންވާނެ ކޮންމެ ކުއްޖަކަސް މީގަ ބައިވެރިވެވޭނެ. އިނގޭ؟ ލަޔާލީ؟ ލައްބަ. ލަޔާލީގެ އުމުރަކީ ކިހާވަރެއް؟ 8. 8. އޯކޭ. ދެންމެގަ ރަމީޒްބެ މި އަނެއް އިއްވާލީނު ދޯ މަދަހައެއް ގޮތަށް ކުޑަކުޑަ ވާހަކަކޮޅެއް، ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް. ބެލިންތަ އެތަންކޮޅު؟ ލައްބަ. އެހެންވީމަ ރަމީޒްބެ މިސާލަކަށް ލަޔާލީ ނޫން، ކޮންމެސް ކުއްޖަކު ލަޔާލީ ކައިރީ މި އަހާލީ ލަޔާލީގެ ރައްބަކީ ކާކުހޭ؟ ﷲ. ﷲ. ދެން ލަޔާލީގެ ދީނަކީ ކޮބާ؟ އިސްލާމް ދީން. އިސްލާމް ދީން. ލަޔާލީ އަނެއްގެ ރަސޫލަކީ ކޮބާ؟ މުޙައްމަދު ރަސޫލު. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މާޝާﷲ. ބަރާބަރު ހަމަ ޖަވާބު. އިނގޭ، މިއަދު މިއަދުގެ ސުވާލުގެ ދިނު މި ހަމަ ކުޑަކުޑަކޮށް މައުލޫމާތު އެހެން ކުދިންނަށް ހިއްސާކޮށްލީ ހަމަ އިނގޭ ލަޔާލީއާ އެކީގަ. ލަޔާލީ އޮބުހުރި ވަރަށް ބައިވަރު ކަންތައްތައް ރަމީޒްބެ މިއަދު ޕްރޮގްރާމްގަ. އިނގޭ. ޕަޒުލް ކުޅުމެއްވެސް އޮވެދާނެ، ފަހަރެއްގަ ސުވާލެއްގެ ޖަވާބުވެސް ދޭން ޖެހިދާނެ، ނޫނީ ކޮންމެސް އަޑެއްވެސް އިއްވާލަފާނެ. އެހެން އެތަނުން ކޮން އެއްޗެއްތޯ ނަގާނީ ހިނގާ ބަލާލަމާ. ލައްބަ. އެބަ ފެނޭތަ؟ ކޮންމެސް އެއްޗެއް އެނބުރެމުން ސެނބުރެމުން ދާތަން. މިހާރު ލަޔާލީ ބުނަންވާނީ މީތި ހުއްޓެންވީމަ. އިނގޭ؟ ބުރާ، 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 ހުއްޓޭ. އެހެން ބުނޭ. ހުއްޓޭ. ކޮބާ؟ އަދި ނުހުއްޓޭ. ހުއްޓޭ. އާ، ހުއްޓޭ. އާ، ހުއްޓިއްޖެ. ހުއްޓުން އިރުގަ މިއޮތީ ކޮން އަޑެއްތޯ އެ ދޯ؟ އެހެންމެ ހިނގާބަލަ. އެހެންވީމަ ހީވަނީ ޓީވީން ދައްކާލާނީ ކޮންމެސް އެއްޗިތަކެއް ދައްކާލާފަ އަޑެއް އިއްވާލާފަ ބުނާނީ އެއީ ކޮން އަޑެއް ހެއްޔޭ. ދޯ؟ މިތަނުން ކޮންމެސް ނަންބަރެއް އަޅެ ނަގާބަ. ލަޔާލީ. ކޮންމެސް ނަންބަރެއް އަޅެ ނަގާބަ. ލަޔާލީ؟ ނުވައެއް. ނުވައެއް. އާ. ދެން އަނެއް ފޯނުން އިނގޭ އަޑު އަހާލަން، އޭރުން ފަސޭހަވާނެ. އާ. ކޮން އަޑެއްބާ؟ އެލިފަންޓަކާ ވައްތަރި ދޯ؟ ކޮން އަޑެއް އެ އިވުނީ؟ އަސްދޫނި. އާ؟ އަސްދޫނި. ޔަގީން؟ ލައްބަ. އަޅެ ޔަގީން ކޮށްލަން ރަމީޒް ވެސް ޖެހެނީ ބަލާ. ރަމީޒް ހަމަ ހީވަނީ އެއްކަ ޓައިގަރގެ އަޑު ހެން ކަމަށް. އަޅެ ބަލާލަން ދޯ؟ ރަނގަޅު، ރަނގަޅު. ބަރާބަރު ކަމަށް އަންގާފި އިނގޭ. އެހެންވީމަ ލަޔާލީގެ މަސައްކަތް ވަރަށް ރަނގަޅު، ކަންފަތް ވެސް ވަރަށް ރަނގަޅު، އަދި ފޮޓޯޔާސް ދިމާވެއްޖެ. މިސާލަކަށް ރަމީޒްބެ އަޑު އިއްވިއްޔޯ ފޮޓޯ ނުދައްކާ. އެހެން ވެއްޖިޔާމުސް އިނގިދާނެތަ މިކަހަލަ އަޑުތައް؟ ލަޔާލީ؟ ލައްބަ. އެނގިދާނެ ދޯ؟ މިކަހަލަ އަޑުތައް ޖެހޭނެ ދަސްކުރަން. މިސާލަކަށް ވަރަށް ގާތްކުރާ އަޑުތަކެއް ވެސް އުޅޭނެ ހަމަ އެގޮތަށް. ހަމަ ޖަނަވާރުން ތެރޭގަ އުޅެދާނެ ވަރަށް ގާތްކުރާ އަޑުތަކެއް. ކުޑަކުޑަކޮށް ވިސްނާލީމަ އެކަމު އިނގޭނީ ކޯންޗެއްކަން ދޯ؟ އެހެންމަ މިކަހަލަ ބައިވަރު ގޭމްތަކެއް އަދި ހުންނާނެ ކުރިއަށް އޮތްތާނގަ އިނގޭ. ދެން މި ޕްރޮގްރާމްގެ ވަރަށް މުހިއްމު ތަންކޮޅެއް މީ ބައިވެރިވާ ކޮންމެ ކުއްޖަކަށް ވެސް އިނާމެއް ލިބޭނެ. ލަޔާލީގެ ނަން ވެސް މިހާރު ނޯޓްކޮށްފަ މީދީ ބައިވެރިވީމަ ހަމަ އޭގެ އިނާމް ލިބޭ ގޮތަށް އިނގޭ. ލަޔާލީ؟ ލައްބަ. ލަޔާލީ ބުނީ އުމުރުން 8 އަހަރޭ ދޯ؟ ލައްބަ. ލަޔާލީ އިނގޭތަ މިހާރު ލަޔާލީ އެހެންވީމަ އެއްވެސް ދެން، މީ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް ބުނަމުނީ. ދުވާލަކު ރެޔަކާ ދުވާލު ފަސް ފަހަރު ބަރާބަރަށް އަދާ ކުރަން ޖެހޭނެ މިހާރު ކޮންމެސް ކަމެއް. އެ ކޮން ކަމެއް؟ ނަމާދު ކުރުން. ނަމާދު ކުރަންތަ ބަރާބަރަށް؟ ލައްބަ. ނަމާދު ކުރަން ދޯ؟ ވަރަށް ގިނަ ކުދިންނަށް އުޅޭނެ ވަރަށް އަވަސް އަވަސް ކޮށްލާފަ މިހެން ނަމާދު ކުރެވޭ. އެހެން ނަހަދައްޗޭ އިނގޭ. ރުކޫގަ އޮންނައިރުގަސް މިހެން ހަމަ ސީދާ 90 ވާ ގޮތަށް ހަމަ މިހެން އޮންނަން ވާނެ އިނގޭ. ސަޖިދާގަ އޮންނައިރުވެސް ޕޮޒިޝަންތައް ރީތި ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ވާނެ އިނގޭ. ވަރަށް ގިނަ ކުދިން އެހާ ބޮޑަށް އަޅާނުލާ ކަންތައްތައް ރަމީޒްބެ ވަރަށް ބޮޑަށް ފާހަގަ ކުރާނެ އިނގޭ. ލަޔާލީ ވާހަކައެއް ނޫން. ބައެއް ކުދިންނަށް މިހެން ފާހަގަ ނުކުރެވޭ މާބޮޑު ސަމާލުކަމެއް ނުދޭ ކަމެއް އެ ތިބޭ ގޮތް. މިސާލަކަށް ހަށަން ބަނދެގެން ހުންނަ ގޮތް، ނުވަތަ ރުކޫގަ އޮންނަ ގޮތް، ސަޖިދާގަ އޮންނަ ގޮތް، ދެސަޖިދަ ދެމެދު އިންނަ ގޮތް، މިކަހަލަ ގޮތްގޮތަށް މި އިންނަ ޕޮޒިޝަންތަކަށް އެހާ ބޮޑަށް ކުދިންނަށް ވިސްނާ ނުލެވޭ. އެހެންމަ ވަރަށް ބޮޑަށް ވިސްނާލަ ވާނެ އިނގޭ. ރީތިކޮށްލަން ވާނެ އަދި އޮންނަ ގޮތްވެސް. އެ ކީއްވެގެން؟ ލައްބަ. އެއީ ކޮންމެ އަނެއް ޕޮޒިޝަނަކަށް ގޮއްސަވެސް، ކޮންމެ މަހައްލަކަށް ގޮއްސަވެސް ޖެހޭނެ މަޑުކޮށްލާފަ، ދެން އެ ރަނގަޅަށް ހަމަޖެހިލީމަ ދެން ޒިކުރުތައް ކިޔަން ފަށާނީ ދޯ. އެ ރީތިކޮށްލަން ވާނެ ނަމާދު ވަރަށް އިނގޭ. އޯކޭ؟ ލައްބަ. ލައްބަ. އެހެމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް، އަނެއް ތިގޯތި ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން މުބާރަކް އިނގޭ. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ މިއަދު ބަލާނަން ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ މިވަގުތު. އެހެމަ ރަމީޒްބެ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދީފަ ކުރީގެ ވާހަކައެއް ދާނެ ހަމަ. ރަމީޒްބެ ކޮންޓްރޯލުން މިހާރު އެބަ އަންގާ ފުލުފުލުން ގުޅަމުންނޭ ގެންދާނެ. އެހެންވީމަ ވީހާވެސް ގިނަ ކުދިން ހަމަ ފުލުފުލުން ނަން ނޯޓް ކުރަމުން ގެންދާތި އިނގޭ. އެހެންވީމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ނަމާ އުމުރު ޖަހާފަ ރާއްޖޭގަ އަދި ރާއްޖޭން ބޭރު ކޮންމެ ތާކު ހުރި ކަމުގަ ވީނަމަވެސް. އެކަމަ ރާއްޖޭގަ ތިބި ދުވަހު ގުޅޭނީ އިނގޭ. އެހެންވީމަ. ދެން ރަމީޒްބެ ކުރިން ގެންދިޔަ ވާހަކަ ދައްކަމުން ދިޔައީ އެއްކަލަ ރައްބަކީ ކޮބާކަން ދޯ؟ ރައްބަކީ ކޮބާކަން މިހާރު އެނގިފާނެ. ހުރިހާ ކުދިންނަށް ދެންމެގެ ބުނެލީމަ. އެއީ ތި ކުދިންނަށް ކާންދެއްވާ، ރިޒްގު ދެއްވާ، ހުރިހާ ކަމެއް ދެއްވާ ބަލަހައްޓަވާ ފަރާތް އެއީ ރައްބަކީ. އެހެންމަ ތި ކުދިންނަށް ހީކޮށްފާނެ ފަހަރެއްގަ މީ މަންމަ ދޭ އެއްޗެއްސޭ، މަންމަޔާ ބައްޕަޔާ ދޭ އެއްޗެއްސޭ. މަންމަޔާ ބައްޕަޔާ މެދުވެރި ކުރައްވާ ތި ކުދިންނަށް އެ އެއްޗެހި ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ ރައްބު. އިނގޭ؟ އެހެންމަ އެތަންކޮޅު މިއަދު ރަމީޒްބެ މި ހަނދާންކޮށްލަނީ. ދެން ރަމީޒްބެ މި ކިޔަނީ ދީނުގެ ވާހަކަ. އަދި ރަސޫލުގެ ވާހަކަ. އެ ވާހަކަތައް ރަމީޒްބެ ހަމަ ޕްރޮގްރާމް ތެރޭގެ ދޭތެރެ ދޭތެރެން ތި ކުދިންނަށް ހިއްސާ ކޮށްލަމުން ގެންދާނެ. ހަމަ ގައިމުވެސް ރައްބަކީ ކޮބާކަން ބުނީމަ ރައްބު މީގެ މާނަ ހަމަ ގައިމުވެސް ތި ކުދިންނަށް މިހާރު ޔަގީންވާނެ. އެހެންމަ ދެން އަންނަ ހުރިހާ ކުދިން ކައިރިވެސް ރަމީޒްބެ ކުޑަކުޑަކޮށް އަހާލާނަން ރައްބު މި މާނަ، މި ލަފްޒުގެ މާނަޔަކީ ކޮބާތޯ ނުބުނެ ކީކޭތޯ މި ބުނަނީ. ކޮބާތޯ މި ފަރާތުން މި ކޮށްދޭ ކަމަކީ ދޯ؟ އެކަހަލަ ގޮތަކަށް. ރައްބުގެ މާނަ އަދި އަންނާނެ ވަކި ގޮތަކަށް ބައެއް ތަންތަނުގަ ރައްބު އައިސް، އަނެއް ތަންތަނުގަ އިލާހު އައިސް، އެގޮތަށް އަންނާނެ. އެހެންވީމަ މި ތަފާތު ވާހަކަތަކު ތެރެއިން މިހެން އަންނައިރުގަ ތަފާތުވެގެން ދާނެ. އެހެންވީމަ އެވަރެއް ހުރިހާ ވާހަކަތަކެއް ވެސް އިންޝާﷲ ރަމީޒްބެ މި ޕްރޮގްރާމްގެ ކޮންމެސް ހިސާބެއްގަ އެކި އެކި ޕްރޮގްރާމްތަކުގަ ތިކުދިންނަށް އެ މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނެ. މިއަދު ހަމައެކަނި މި ތިކުދިންނަށް ފާހަގަކޮށްދިނީ ރައްބުގެ ވާހަކަ. އިނގޭ؟ އަނެއްކާސް މިވަނީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮން ކުއްޖަކާ މިހިރީ ރަމީޒްބެ ގުޅިފަ؟ ބަތޫލް. ބަތޫ. ބަތޫލް. ބަތޫލް. ލާމު އިނދޭތަ ފަހަތުގަ؟ ލައްބަ. ބަރާބަރު. ބަތޫލް. ބަތޫލް އެހެންވީމަ ވަރަށް ރަމީޒްބެ ބަތަލެއް ގޮތަށް ނަގަނީ މީ އިނގޭ. އޯކޭތަ؟ ބަތޫލް ކިހާ ހިސާބަކުން މިހިރީ ރަމީޒްބެ ގުޅިފަ؟ ބަތޫލް. ލާމު ފޮނަދޫ. ލާމު ފޮނަދޫ. ރަނގަޅުތަ މިބުނީ؟ ލައްބަ. އެހެންވީމަ ޔަގީނުންވެސް މިހާރު މިއޮތީ ރަށު، މި އަތޮޅު ތެރެއިން ކުއްޖަކާ ގުޅިފަތާ ދޯ؟ މިއަހަރު ރަމަޟާން މަސް ފެށުން އިރުގަ ތިރަށުގަ އެންމެ ގިނަ މީހުން ކުރަން އުޅުނީ ކޮންކަމެއް؟ ރޯދައަށް ތައްޔާރުވުމުގެ ގޮތުން ކޮންކަމެއް އެންމެ ގިނަ މީހުން ކުރީ؟ ހަނދާން ހުރިތަ؟ ފެނުންތަ؟ ރަށްރަށުގަ ވަރަށް ބައިވަރު ކަންތައް ކުރާނެ. ކީކޭ؟ ގެ ރީތި ކުރަނީ. ގެ ރީތި ކުރަނީ ދޯ؟ ގެ ރީތި ކުރުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އަދި އެއަށްވުރެ މާ ރަނގަޅު ކަމެއް ރަމީޒްބެ ބުނެދެންތަ؟ ރަމަޟާން މަސް އައުމުގެ ކުރީގަ ވަރަށް ގިނަ ކުދިން އަދި ކުރީ ޒަމާނުގަ ރަމީޒްބެ މަންމަމެން ބައްޕަމެން ކާފަމެން ޒަމާނުގަ ވަރަށް ގިނަ ގޭ ދޮންވެލިލާ، މިހެން ގޮސް ގެ ރީތިކޮށް ކުލަލާ، ހުރިހާ ކަމެއް ބަދަލު ކޮށްލާނެ. އިނގޭ؟ އެކަމަކު އެ ހުރިހާ ކަމަކަށް ވުރެ ވެސް ވަރަށް މުހިއްމު ކަމެއް ތި ބުނި ގޮތަށް ރީތި ކުރަން، ނަފްސު ރީތި ކުރަން. މި ކިޔަނީ ޠާހިރު ކޮށްލަން، ރަމަޟާން މަހަށް ތައްޔާރުވާން. މިހާރު މިހިރީ ތައްޔާރުވެފޭ، ދަމު ނަމާދުވެސް އިންޝާﷲ ކުރެވޭނެ، ޤުރުއާން ވެސް ކިޔެވޭނެޔޭ، ނަމާދު އެންމެ ހުންމެ ނަމާދު ވެސް ވައްޓާނުލާ ހަމަ ބަރާބަރަށް ކުރެވޭނެޔޭ. އެގޮތަށް ތައްޔާރުވާން، ސިކުނޑި ވެސް ތައްޔާރު ކޮށްލަން، މީހާ ވެސް ތައްޔާރު ކޮށްލަން، ޓޭބަލް މިހެން ހަދާލަން. ދޯ؟ އެގޮތަށް ތައްޔާރު ވެލިންތަ؟ ލައްބަ. މާޝާﷲ، ބަރާބަރު. އިނގޭ. މީ ރަމީޒްބެ ދެންމެގަ ދިޔަ މީ ކުއްޖާޔާ އަޅެ އެއްވެސް ވަރަކަށް ވާހަކަ ދައްކާ ނުލެވުނު ވާހަކައެކޭ މީ. ބޭނުމިއްޔާމު ހަމަ ތިކުދިން ވެސް ރަމީޒްބެ މި ޕްރޮގްރާމަށް ހަމަ އަނެއް ކޮންމެސް ކަހަލަ ހަދިޔާ ދެވިދާނެ. ކުރީގަ އިއްޔެގަ ޕްރޮގްރާމްގަ ބައެއް ކުދިން ޤުރުއާން ވެސް ކިޔަވާލި، ބަނަހި ވެސް ކިޔާލެވިދާނެ، ވާހަކައެއް ވެސް ކިޔާލެވިދާނެ. ނޫނީ ކުއްޖަކަށް ރަނގަޅު ނަސޭހަތެއް ވެސް ދެވިދާނެ. އެހެންވީމަ ބަތޫލްގެ ވާހަކައެއް އަންނާނީ ރަމީޒްބެމެން ބަތޫލްގެ މަސައްކަތް ނިންމާލާފަ. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. އޯކޭ. ބަތޫލްގެ މަސައްކަތް މިހާސާމް ދައްކާލާނަން. މީ ބަތޫލް ބުނަން ޖެހެނީ ބުރު ކައިރި ހުއްޓޭށޭ އިނގޭ؟ ލައްބަ. ބުނޭ، ބުރު ހުއްޓޭށޭ ބުނޭ. ނުބުނަންޏާ؟ ސްޓޮޕް. ސްޓޮޕް. އަނެއްކާވެސް އައީ ކޮން އަޑެއް ހެއްޔޭ؟ އަނެއްކާ މީތި އިންނަ ގޮތްބާ މީ ދޯ؟ ރަމީޒްބެ އަނެއްކާ މިހާރު ޝައްކުވާން ފަށާ މިކަމާ ދޭތެރޭ. ހިނގާބަލަ އަނެއްކާ ނަންބަރެއް ނަގަމާ ދޯ؟ އަޅެ ހިނގާ ނަންބަރެއް ނަގާ. ބަތޫލް. 6. 6، 6 އެއް ނުވެސް ނެތް. އެބަ އިން ދޯ، 6 އެބަ. ހިނގާބަލަ 6ގެ އިނީ ކޮން އަޑެއްތޯ؟ ނިދާފަ އޮންނަ އަޑާ ވައްތަރީ ދޯ؟ ހެނީ. އޭ؟ ހެނީ. ނިދާފަ ވެގެން ހޭނެތަ ކުދިން؟ ހެނީ. ހަމަ ހޭ އަޑު ދޯ ޔަގީން. މާޝާﷲ. އެހެންވީމަ ބަތޫލްގެ މި ޖަވާބު ރަނގަޅު އިނގޭ. މިސާލަކަށް ރަމީޒްބެ ފޮޓޯ ނުދެއްކިޔޯ. ދެން އެނގޭނެ ތިއީ ހެނީކަން ރޮނީކަން އެހެން ވަކިކުރަން. ރޯ އަޑާ، ހޭ އަޑާ، ނިދާ އަޑާ. ލައްބަ އިނގޭ. އިނގޭ ދޯ؟ ނިދާއިރު އެއްވެސް އަޑެއް ގޮވާތަ؟ ބައެއް ފަހަރު ހޭރޭ. ބައެއް ފަހަރު ބޮޑެތި ކުދިން ނިދާއިރު ކޮންމެސް އަޑެއް ގޮވައެއްނު. ކޮން އަޑެއް؟ ގުގުރާ އަޑު. ގުގުރާ އަޑު ދެން ގާތްގަނޑަކަށް ގުގުރީ ހަމަ އިނގޭ. ވަރަށް ރަނގަޅު އިނގޭ. ބޮޑެތި ކުދިން އަނެއް ނިދާއިރު ކުޑަކުޑަކޮށް އަޑު އިވޭނެ. ހީވާނެ ހަމަ ތަނެއް ތޮރުފާލާހެން ހަމަ ދޯ. މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ މިއަދަށް މި އަނެއް ތަންކޮޅެއް ކުރުކޮށް ގިނަ ކުދިންނަށް ގުޅޭތޯ މި އުޅެނީ އިނގޭ. އެކަމަކު ވެސް ބަތޫލް މިކޮޅަށް ހަދިޔާ ދޭން އޮތިއްޔާމު އެ ވާހަކަ ރަމީޒްބެ އަހާލާނަން. އޮވޭތަ؟ އޯކޭ، މަދަހައެއް ކިޔާލިޔަސް، ގުރުއާން ކިޔަވާލިޔަސް، ވާހަކައެއް ކިޔާދިނަސް، ނޫނީ ރަނގަޅު ނަސޭހަތެއް ދިނަސް، ނޫނީ ކޮންމެސް މީހަކާ ކައިރި ވާހަކައެއް ބުނެލިޔަސް. ކޮންމެ ކުއްޖެއް ފަސް ވަގުތު ނަމާދު ކުރަން. މާޝާﷲ. އެންމެ ރަނގަޅު އެއް ނަސޭހަތް ތި ދެވުނީ. ރަމާދަށް ރައްކާތެރިވުމަށް ދެވޭ ނަސޭހަތަކީ އެއީ އެންމެ ފުރަތަމަ ދޭންވީ އެންމެ ރަނގަޅު، އެންމެ ބޮޑު، އެންމެ ރަނގަޅު ނަސޭހަތް. ވަރަށް، ވަރަށް ރަނގަޅު، މާޝާﷲ. ހުރިހާ ކުދިން ވެސް މިހާރު ނަމާދު ކުރާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އެހެންވީމަ، މިވަގުތަށް ރަމީޒްބެ ބަތޫލާ ވަކިވެލާނެ. ބަތޫލްމެންގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެޔާ، ރަމީޒްބެގެ މި ޓީމްގެ ފަރާތުން ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒް ވަކިވެލާނެ. ރަމީޒްބެ މި ކުރުކޮށްލަނީ ހާ ވީހާސް ގިނަ ކުދިންނާ ގުޅާލުމަށް. އަނެއްކާސް މިހިރީ ކުއްޖަކާ ގުޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒައިނަބް. ޒައިނަބް. ޒައިނަބަކީ ރަމީޒްބެ ވަރަށް މި ގިނައިން އަޑުއިވޭ ނަމެއް. ކުރީގެ ރަމީޒްބެއާ ބައްދަލުވިތަ ޒައިނަބާ؟ ލައްބަ. ކޮންތާކުން ބައްދަލުވީ؟ މިކަހަލަ ޕްރޮގްރާމަކުންތަ؟ ލައްބަ. ރަމީޒްބެގެ އެކަހަލަ ހަނދާން ވަރަށް ގަދަވާނެ އިނގޭ. އެހެންވެގެން ހަމަ ކުއްޖާގެ ނަން ބުނީމަވެސް މި އެނގުނީ. ޒައިނަބް މިވަގުތު ތިހިރީ ކޮން ތަނެއްގަ؟ މާލޭގަތަ އަތޮޅު ތެރެއިން ރަށެއްގަތަ؟ މާލެ. މާލޭ. ކިހާ ހިސާބަކުން؟ މައްޗަންގޯޅި ހެޕީ ގާޑަން. މައްޗަންގޯޅި ހެޕީ ގާޑަންގަ މިއަދު ރޯދަ ވިއްލަން ހުރީ ކޮންކަހަލަ އެއްޗިތަކެއް؟ އޭރުން ދާން އެނގޭނީ. ކޭކު، ޕިއްޒާ. ކޭކާ ޕިއްޒާޔާ ދެން؟ ދެން ކޯއްޗެއް ހުރީ؟ އެބަހުރިތަ ގަރުދިޔަ ފްލޭވާގެ އައިސްކްރީމް؟ ނޯ. ނެތް. މާދަމާ ވާނެ މަންމަ ކައިރި ބުނެގެން ގަރުދިޔަ ފްލޭވާގެ އައިސްކްރީމް ހަދަން އިނގޭ. ވަރަށް މީރުވާނެ. ޕެޝަން ފްރުޓް ފަނި. އެހެންތަ؟ ވަރަށް ރަނގަޅު އިނގޭ. ހިނގާ އަނެއް މަސައްކަތް ބަލާލަމާ، ޒައިނަބްގެ މަސައްކަތް ބަލާލާ ދެން އިތުރު ވާހަކަ ދައްކާލާނަން ދޯ. ލައްބަ. މިހާރު ޒައިނަބް ބުނަން ޖެހެނީ ބުރު ކައިރީ ހުއްޓޭށޭ އިނގޭ. ލައްބަ. ބުނެ ހުއްޓޭށޭ، އޭރުން ހުއްޓޭނެ. ހުއްޓޭ. ހުއްޓޭ. ތަސްވީރުތައް މިއޮތީ، މިފަހަރު މިއޮތީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އިނގޭ. މި އަނެއް ބުނަންޏާ މި ގާނޫނީ ވަކީލަކު ގެންނަން ޖެހޭ ހިސާބަށް މިހާރު މިއޮތީ ގޮއްސަ. އެހެން ވެއްޖެއްޔާ ބޭނުން ކަމެއް، ބޭނުން އެއްޗެއް ނަގާނީ އިނގޭ. ބޭނުން ކަމެއް ކޮށްލެވޭ ގޮތަށް. މިހާރު އަނެއް ޒައިނަބް ބުނަންވީ އަނެއް ތަސްވީރުތޯ ނަގާނީ ނޫނީ ބޭނުން ކަމެއްތޯ؟ ބޭނުން ކަމެއް. ބޭނުން ކަމެއް. އޯކޭ. އެހެންމަ ޒައިނަބް ބޭނުން ކަމެއް ޒައިނަބް ކޮށްލާނެ. އޯކޭ، މަދަހައެއް ކިޔާލިޔަސް ރަމީޒްބެ އިނގޭ މަދަހައެއް ވެއްޖާ ރަމީޒްބެސް ކިޔާލާނެ ފަހަތުން. އެކަމަކު ރަމީޒްބެ ކިޔަން ފެށީމަ ހުއްޓާލައިގެން ނުވާނެ. ލައްބަ. ކޮން ކަމެއް ކުރާނީ؟ ގުރުއާން ކިޔާ. ގުރުއާން ކިޔާ، މާޝާﷲ. އެހެންމަ އައޫޒު ކިޔާފަ ފައްޓާ. އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سأل سائل بعذاب واقع للكافرين ليس له دافع من الله ذي المعارج تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة فاصبر صبرا جميلا إنهم يرونه بعيدا ونراه قريبا يوم تكون السماء كالمهل وتكون الجبال كالعهن ولا يسأل حميم حميما يبصرونهم يود المجرم لو يفتدي من عذاب يومئذ ببنيه وصاحبته وأخيه وفصيلته التي تؤويه. މާޝާﷲ، ވަރަށް ވަރަށް ފުރިހަމަ ކިޔަވާލި އިނގޭ. ވަރަށް ފަރިތަކޮށް ކިޔަވާލި ރަމީޒްބެ ހަމަ. ވަރަށް ވަރަށް ފަރިތަކޮށް ކިޔާލި. މިހާރު ރަމީޒްބެ މިހާރު ކިޔަވާލީމަ ދެން އަހާލަން ރަމީޒްބެ ބޭނުންވަނީ ތި ކިޔަވާލި ތަނުން އެއްވެސް ލަފްޒެއްގެ މާނަ އެނގޭތަ؟ ނޫނީ އެއްވެސް ގޮތަކަށް އެނގުނުތަ ކީ ކޯންޗެއްކަން؟ އެއްވެސް ލަފްޒެއްގެ މާނައެއް ނޭނގުނަސް މައްސަލައެއް ނޫން. އިނގޭ؟ ނޭނގުނަސް މައްސަލައެއް ނޫން. އެކަމަކު އެނގެން މަސައްކަތް ކުރަންވާ. ކީކޭ؟ ބިސްމިއްލާހް މާނަ. އަދި އެއްފަހަރު. ބިސްމިއްލާހް މާނަ. ބިސްމިއްލާހިގެ މާނަ ދޯ؟ މާޝާﷲ. ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަނީ ތިގޮތަށް ވަރަށް ފަރިތަކޮށް ކިޔަވާލާއިރު ވަރަށް ބޮޑަށް އަކުރުތަކަށް ވެސް ވިސްނާލަން ވާނެ އިނގޭ. ވަރަށް ފަރިތަ ކިޔަވާލި. ކޮން ކުއްޖެއް ގުރުއާން ކިޔަވަން ދަސްކޮށްދެނީ؟ ބައްޕަ. ބައްޕަ. ބައްޕައަކީ ވަރަށް މޮޅު ގާރީއެއްހެން ރަމީޒްބެ ހީވަނީ ދޯ؟ ބައްޕަ އިމާމު ނަމާދު ކުރޭތަ؟ ލައްބަ. ބަރާބަރު، މާޝާﷲ. އެހެންމަ ބައްޕައަކީ ފިރިހެނެއް ކަމަށް ރަމީޒްބެ ނިންމާފީމޭ އިނގޭ. އޯކޭތަ؟ ލައްބަ. އޭ ރަމީޒްބެ ވަރަށް ގިނަ ތަންތަނުގަ. ކީކޭ؟ ބައްޕަ އިނގޭ ރަމީޒްބެ. އޯ، ރަމީޒްބެގެ ފްރެންޑަކަށް އެހެންވެއްޖެއްޔާ ތި ވާނީ ޔަގީންތަ؟ ރަމީޒްބެ ވަރަށް ގިނަ ކުދިން ކައިރި ބުނާ ވާހަކައެއް އެއީ، ފިރިހެން ކުއްޖެއް ވެއްޖިއްޔާމު ވާނެޔޭ އިމާމުވެ ނަމާދު ކުރެވެން، ޚުތުބާ ކިޔެން، ދެން ކޮން ކަމެއް؟ ބަންގި ގޮވުން. މި ތިން ކަންތައް ކުރެވެން ވާނެ ފިރިހެނެއް ވެއްޖިއްޔާމު، ފިރިހެން ކުއްޖެއް ވެއްޖިއްޔާމު. އޭގެ މާނައަކީ މިކަމުގެ މާ މޮޅު މާހިރުކަން އަދި ނުކަމުގައި ވެސް މި މަހައްލަށް މީހާ އަންނައިރުގަ ނުވަތަ މިކަހަލަ ކަމެއް ދިމާވާއިރުގަ މި ތިން ކަމުން ކަމެއް ދިމާވިޔަސް ވެސް ކުރެވޭ ގޮތަށް ފިރިހެނެއް ވެއްޖިއްޔާމު ހުންނަން ޖެހޭނެ ތައްޔާރުވެފަ. ބޭސިކުކޮށް އިނގޭ، އާދައިގެކޮށް އެންމެ ކުޑަމިނުން. ބައްޕަ ބަންގި ގޮވާ. މާޝާﷲ. ބައްޕަ ރަމީޒްބެގެ ވަރަށް ވަރަށް ސަލާމް ބުނާތި، ބައްޕަ ކައިރި ބުނާތި ތިޔަ ގޮތުގަ ލަހައްޓަވާތޯ ރަމީޒްބެ ވަރަށް ދުޢާ ކުރާނަމޭ، އަދި ގިނައިން ޤުރުއާން ކިޔަވާދޭށޭ. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ މިވަގުތަށް ވަކިވެދާނަން. ވަރަށް ގިނަ ކުދިން މިއަދު ނަން ނޯޓް ކޮށްފަ ހުރީމަ ވީހާވެސް ގިނަ ކޮށްލެވޭތޯ މި ބަލަނީ. އިނގޭ؟ ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. މި ވަގުތުކޮޅު ހަވީރުގެ މި ގަޑިއެއްހާއިރު، ދޮޅު ގަޑިއިރެއްހާއިރު ވަރަށް ހިތްހަމަޖެހޭ، އިބްރަތްތެރި، ބޭނުންތެރި ވަގުތުކޮޅަކަށް ހެދުމަށް ޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ޚާއްޞަކޮށްގެން ތިކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް ރޯދަ ކުދިން ޕްރޮގްރާމަކީ. އެހެންމަ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިން ނަން ނޯޓް ކޮށްލާނެ ގޮތަކީ 792488881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ ފޮނުވާލާނީ. އޭރުން ރަމީޒްބެ މިކޮޅުން ގުޅާލާނެ. ދެން ނަން ނޯޓް ކޮށްފަ ހުރިހާ ކުދިން ވެސް ވާނެ ފޯނު ކައިރީގަ މަޑުކޮށްލަން. އޭރުން ރަމީޒްބެ ގުޅާލާ ގަޑީގަ ވަގުތުން ފޯނު ނެގުނީމަ ވަރަށް ގިނަ ކުދިންނަށް ރަމީޒްބެމެންނަށް މީގަ ބައިވެރި ކުރެވިގެން ދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އެކަންކޮޅު ހަނދާން ކުރާތި. ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލާނަން. އެއީ މި ދީނުގެ ވާހަކަ. ރައްބު ވަރަށް ގިނަ ކުދިންނަށް މިހާރު އެނގޭނެ. ދީނުގެ ވާހަކަ. ދީނުގެ މާނަޔަކީ ތިކުދިން އުޅޭ ގޮތް. އެހެންވީމަ، އެއީ ތިކުދިން އުޅޭ ޖެހޭ ވަކި ގޮތެއް އޮތީ ނިންމާފަ. ﷲ ނިންމަވާފަ، ރައްބު ނިންމަވާފަ، ބާވާލައްވާފަ. އެހެންވީމަ، އެ ވާހަކަ ރަމީޒްބެ އަނެއްކާވެސް ކުޑަކުޑަކޮށް މަޑުކޮށްލަން މި ޖެހުނީ ކުއްޖަކާ ގުޅި ހުރީމަ، ރަމީޒްބެ ބޮޑަށް ބަލާނީ ހަމަ ގިނަ ކުދިންނަށް ފުރުސަތު ދެވޭތޯ. އެހެންވީމަ މިވަގުތު މި ވާހަކަ މަޑުކޮށްލާފަ، ހަމަ ޕޯޒް ކޮށްލާފަ، އެހެން ކުއްޖަކާ މި ވާހަކަ ދައްކާނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަޒާން. އަޒާން. އަޒާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ. މިއަދު ވަރަށް ތަފާތު ދިމަދިމާލުން ރަމީޒްބެންނަށް މި ގުޅަނީ ކުދިންނަށް އިނގޭ. ހުޅުމާލޭގަ މިހާރު ތިއުޅެނީ ފޭސް ކިތަކެއްގަ، އެކެއްގަތަ ދޭއްގަތަ؟ ހުޅުމާލެ ފޭސް އެކެއްތަ ދޭއްތަ؟ ފޭސް 1ގަ. އެކެއްގަ ކުރީގަ ދިޔަ ގޮތަށް ދޯ ހަމަ. އެއީ އެންމެ ކުރިން މީހުން ބަދަލުވިއިރު އުޅުނު ގޮތަށް ހަމަ ދޯ. އެ ތަނުގަ ތިއުޅެނީ ދޯ. ކޮން ސްކޫލަކަށް ދަނީ؟ ހުޅުމާލޭގެ ސްކޫލަކަށްތަ ދަނީ؟ ހުޅުމާލެ ސްކޫލަކަށް ދަނީ. އެއީ ކޮން ސްކޫލެއް؟ އެ ގާޒީ ސްކޫލް. ގާޒީ ސްކޫލް. ރަމީޒްބެ ވަރަށް ފަހުން ދެވުނޭ މި ތިތަނުގެ ސްކޫލަކަށް. މި ތިތަނުގަ ގާމަސް ހުންނާނެ، އަނެއް އަދި ދެތިން ސްކޫލެއް އުޅޭކަން ދޯ، އިންޓަރނޭޝަނަލް ސްކޫލެކޭ އެކީގަ ދޯ. އެހެންމަ އަޒާނާ ވަރަށް ރަމީޒްބެ ދެން އިތުރަށް ވާހަކަ ދައްކާނީ ހަމަ އެއްކަލަ އެހެން ބުރު ދައްކާލާފަ، މަސައްކަތް ނިންމާލާފަ. އިނގޭ؟ ގިނަ ކުދިންނަށް ފުރުސަތު ހޯދާދެންވެގެން މި އުޅެނީ މިއަދު. އެހެންމަ މިހާރު މި އުޅެނީ ބުރު ދައްކާލަން. އިނގޭ؟ އަޒާން ބުނީމަ މި ބުރު ހުއްޓޭނީ. އިނގޭ؟ ބުނޭ، ހުއްޓޭރޭ ބުނޭ، ނޫނީ ސްޓޮޕް ބުނޭ. ސްޓޮޕް. ކޮން ރަމީޒްބެ ހަމަ ޔަގީނޭ މި އޮބަ އުޅޭ މިއަދު މި ޖައްވުގަ ކޮންމެސް ކަމެއް. އިނގޭ؟ އެހެމަ ކޮން އަޑެއްތޯ މިހާރު މިއޮތީ؟ އެހެމަ ދެން ޖެހޭނީ ނަންބަރެއް ނަގަން އަނެއްކާވެސް. ދޯ؟ ލައްބަ. ކޮން ނަންބަރެއް ނަގާނީ؟ އަޒާން. ކޮންމެ ނަންބަރެއް ހަމަ ރަނގަޅުވާނެ. ކުރިން ނެގި ނަންބަރު ނޫން. 6 އިނީ ނަގާފަ، 9 އިނީ ނަގާފަ. އަޒާން. އަވަސް، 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 ކޮންމެސް ނަންބަރެއް ނަގާ. 7. 7. އަޅެ ހިނގާ ބަލާލަމާ 7. 7ގަ ވެސް މިއޮތީ ދެން ކުރިން އައި އެއްޗެއް ކަންނޭނގެ. އަޅެ ހިނގާ އަޑު އަހާލަމާ ދޯ. އޭތިތޯ. އަޑެއް ނުވެ ލިބޭ އަދިއެއް. އަސްދޫނި. އެލެފަންޓް. އަސްދޫނި. އަސްދޫނި. އަސްދޫނިގެ އަޑު ދޯ. ރަމީޒްބެ މިހާރު ހީވެއްޖެ ކުރިން ވެސް މީތި އައިހެން ވަރަށް ފަސޭހަ އޮންނާނެ ދޯ. ވަރަށް ވަރަށް ރަނގަޅު. އިނގޭ މިކަހަލަ އަޑުތައް ޖެހޭނެ ވަރަށް ބޮޑަށް ދަސްކޮށް ބަހައްޓަން. އޭރުން މިސާލަކަށް މި ނިދާފަ އޮންނަ ގަޑީގަސް ތަނަކުން އެއްޗެއް ގޮވާލާއިރު ހިނގާ ޓަސްތައް ހިނގޭނެ. އެވަނީ ކޮންމެސް މީހެއްގެ އަޑެކޭ، އެވަނީ ކޮންމެސް ޖަނަވާރެއްގެ އަޑެކޭ، މިވަނީ ޖަނަވާރެކޭ، މިވަނީ ތާކު، މިވަނީ ގޮތަކަށް ގޮވި އަޑެކޭ ދޯ. އަޑު ރަމީޒްބެ މިހެން ދަސްކޮށްދޭން މި މަސައްކަތް ކުރަނީ ވަރަށް ގިނަ ގޭތެރޭގަ އުޅޭއިރުގަ ކޮންމެސް މެޝިނެއް އެއްޗެއް މައްސަލަ ޖެހުނީ، ޓީވީއެއް މައްސަލަ ޖެހުނީ، ވަރަށް ގިނަ ފަހަރަށް އެ ގޮވާ އަޑަކުން އެ މައްސަލަ ދެނެގަނެވޭނެ. އެހެންވީމަ ކަންފަތް ވަރަށް ބޮޑަށް އެބަ ޖެހޭ މި ތަރައްގީ ވާން. އެހެންވެގެން މިކަހަލަ ކުދިކުދި ކަންތައްތައް މި ކޮށްލަނީ. އިނގޭ، މި ވާހަކަ އަދި އެހެން ޕްރޮގްރާމެއްގަ ރަމީޒްބެ ދައްކާދޭނެ. އިނގޭ، އަޒާން. ލައްބަ. އެހެންމަ މިހާރު މިއޮތީ އަޒާނަށް މިކޮޅުން ދޭ ހަދިޔާ ނިމިފަ ހަމަ ގައިމުވެސް އަޒާނަށް ވެސް މި ބައިވެރިވީމަ އިނާމެއް ލިބޭނެ. އެހެންވީމަ އަޒާންގެ ފަރާތުން މިކޮޅަށް އެބައޮތްތަ އެއްވެސް އިނާމެއް؟ ނޫނީ ހަދިޔާއެއް؟ ލައްބަ. ކޮން ހަދިޔާ އޮތީ؟ ކޮން ކަމެއް އޮތީ؟ އަޒާން؟ ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރިކް، މާޝާﷲ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބެއާ، ރަމީޒްބެގެ މި ޓީމްގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ރަމަޟާން މުބާރަކް. އިނގޭ؟ އެހެން ރަމީޒްބެ ވަކިވެދާނެ. ރަމީޒްބެ މިއަދު މި އުޅެނީ ޕްރޮގްރާމު ތަންކޮޅެއް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. އިއްޔެގަ ކުޑަކޮށް ފޯނުގަ ކަމެއް އުޅުނީމަ ބައެއް ކުދިންނަށް އަނެއް ފޯނު ހިފައިގެން ބަދިގެ ވެސް ވަދެފަ ހުރެ ބައެއް ކުދިން މިކްސަރަށް ލާ ގިރާލާފަ ވެސް އުޅުނީ. އެހެންވެގެން ނުގުޅިގެން އުޅުނީ. އެހެން މިއަދު މި އުޅެނީ ވިޔަސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި އަޒާނާ މިހާރު ވަނީ ގުޅުން ކެނޑިފަ. އެހެންމަ އަދި އެއްފަހަރު ރަމީޒްބެ ކުރިން ދައްކާލި ވާހަކަ ކުރިއަށް ގެންދާނަން. ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ ދީނުގެ ވާހަކަ. ދީން އެއީ ކޮން އެއްޗެއްތޯ، ކީއް ކުރާ އެއްޗެއްތޯ، ކީއްވެގެންތޯ އިސްލާމް ދީން އައީ، ކީއްވެގެންތޯ އިސްލާމް ދީނަށް އުޅެން ޖެހެނީ؟ މި ހުރިހާ ސުވާލުތަކަކީ އަނެއް އުފެދެމުން އަންނަ ހުރިހާ ކުދިންގެ ހިތުގަ ނުވަތަ ސިކުނޑީގަ ވަރަށް ބޮޑަކޮށް، ބުރަކޮށް ހަރުލާފަ ހުރެދާނެ ނުވަތަ ބަޔަކު މީހުން ސުވާލު އުފައްދަފާނެ ސުވާލުތަކެއް. ކީއްވެގެންތޯ އިސްލާމް ދީނަށް އުޅެން ޖެހެނީ؟ ކީއްވެގެންތޯ އިސްލާމް ދީން ބާވާލެއްވުނީ؟ ކީއްވެގެންތޯ އިސްލާމް ދީނަކީ ކޮން އެއްޗެއްތޯ؟ މިކަހަލަ ބައިވަރު ސުވާލުތަކެއް ތިކުދިންނަށް ބޮޑުވަމުން އަންނައިރުގަ ވަރަށް ގިނަ ކުދިން ސިކުނޑިއަށް ވައްދަމުން ގެންދާނެ. ހަމަ އެހެން މީހުން ވެސް އުޅެނީ ނޫން، ހަމްލާ ކުރަން އުޅެނީ. ބައެއް ކުދިން އުޅޭނެ، މި ބުޑިސްޓު ކުދިން ވެސް އުޅެދާނެ، ކްރިސްޓިއަން ކުދިން ވެސް އުޅެދާނެ. ހަމަ އެވެސް ދީނެއް ނޫން ހެއްޔޭ ގޮތަށް ވެސް ހަމަ ކިޔާފާނެ. އެކަމަކު އިސްލާމް ދީނަކީ ހަމަ އެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާ ދީން. އިސްލާމް ދީނަށް އެކަނި އުޅުނީމާ ކުއްޖާ ސަލާމަތްވަނީ ޤިޔާމަތް ދުވަހު. އިސްލާމް ދީނަކީ ކުދިންނަށް ހުރިހާ އުފަލެއް، ހުރިހާ ފަސޭހައެއް، ހުރިހާ މޮޅެއް، ހުރިހާ ތަނަވަސްކަމެއް، ހުރިހާ ނުރައްކަލަކުން ސަލާމަތްވުމެއް، ހުރިހާ ރައްކާތެރިކަމެއް، މިގޮތަށް ގޮސް ހުރިހާ ކިޔާފިޔާމު އެންމެ މޮޅު އެކައްޗަކީ އިސްލާމް ދީން. އިސްލާމް ދީނަށް މޮޅު، އިސްލާމް ދީނަށްވުރެ މޮޅު އެހެން އެއްވެސް ދީނެއް ނޯންނާނެ. އެހެން ވެގެން އިސްލާމް ދީން މިހާ ބޮޑަށް މާނެ ފެތުރިގެން މި ދަނީ ވެސް ދުނިޔޭގަ. ދުނިޔޭގެ އެންމެ ބާރަށް ފެތުރެމުން އަންނަ ދީނަކީ ވެސް އިސްލާމް ދީން. އެހެންމަ ހުރިހާ ކުދިން ވެސް ކީއްވެގެންތޯ ދީނަށް އުޅެން ޖެހެނީ، ކީއްވެގެންތޯ ބާވާލެއްވީ، ކީއްވެގެންތޯ އިސްލާމް ދީނުގަ މިހާ މިހާ މިކާ ކަންތައްތަކެއް އޮތީ، މި ހުރިހާ ސުވާލުތަކެއްގެ ޖަވާބު މަޑުމަޑުން މަޑުމަޑުން ވާނެ ހޯދަން. އެންމެ ރަނގަޅުވާނީ މި ސުވާލު މަންމަޔާ ބައްޕަޔާ ކުރިއްޔާ، ދެން އިސްލާމް ޓީޗަރާ ކުރިއްޔާ. އެއްވެސް ވަރަކަށް ތިކުދިންނަށް ޔަގީން ނުވާ މީހެއް ކައިރީގަ މިކަހަލަ ސުވާލު ނުކުރާތި. އެހެން ނޫނީ މުޅިން އެހެން ގޯޅިއަކު މީހަކު އަޅުވާލަފާނެ. އެހެންވީމަ އިނގޭ ބޮޑުވަމުން އަންނަ ކުދިންނަށް ރަމީޒްބެ ވަރަށް ބޮޑަށް މި ވާހަކަ މި ދައްކާލަން ބޭނުންވާ ސަބަބަކީ ވަރަށް ގިނަ ޒުވާން އުމުރުގެ ކުދިން ގްރޭޑް 10 ނިންމާފަ ދެން އެހެން ދިމާލަކަށް ދިޔުމުގެ ކުރީގަ ވަރަށް ގިނަ ކުދިން ނުބައި ގޯޅިއަށް މި އަޅަނީ މިކަހަލަ މައުލޫމާތު މާބޮޑަށް ލިބިފަ ނުވާތީ. އެހެންމަ ކުޑަކުޑައަކަށް މި ވާހަކަ އަނެއްކާވެސް މަޑުކޮށްލާފަ، ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ހައިފް. ހަދީ؟ ހައިފް. ހައި ދޯ؟ ކައިފް، ކައިފް. އޯ. ކައިފް، އެހެންވީމާ، كيف حالك؟ بخير والحمد لله. މާޝާﷲ. ޢަރަބި އިނގޭތަ އެއްވެސް ވަރަކަށް؟ ލައްބަ، ކުޑަކޮށް އިނގޭ. ކީކޭ؟ ކުޑަކޮށް އިނގޭ. ކުޑަކޮށް އިނގޭ. ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. އެހާ ބޮޑަށް ބޮޑު ކަނެތް، ޢަރަބީގެ ޢިލްމުވެރިޔަކަށް ނުވިޔަކަސް ހަމަ ބަރާބަރުވާނެ. އެކަމަކު ވަރަށް ބޮޑަށް އެނގޭނެ. ވަރަށް ބޮޑަށް ޢަރަބިވެސް ދަސްވެގެން ދާނެ. ޤުރުއާން ކިޔަވާއިރު ކުދި ސޫރަތްތައް މިހެން ކިޔަވާއިރު އޭގަ ހުންނަ ކުދި ކުދި ލަފްޒުގެ މާނަތައް މިހެން އެނގިލީމަ. ވަރަށް ހަމަ ހީވާނެ ދިވެހިން ކިޔާހެން ބައެއް ފަހަރު. އެހާވެސް ބޮޑަށް، އެހާވެސް ތިލަކޮށް ބައެއް ޢިބާރާތްތައް ހުންނާނެ. އިނގޭ؟ ކައިފް؟ ލައްބަ. މަސައްކަތް ކުރަންވާނެ މިގޮތަށް އިނގޭ. ހިނގާ ކައިފްގެ މަސައްކަތް ބަލާލަމާ. ދޯ ރަމީޒް މިއަދު މިއުޅެނީ ތަންކޮޅެއް ގިނަ ކުދިންނާ ގުޅޭތޯ އެހަމަ އިނގޭ. ކައިފްގެ މަސައްކަތް ދައްކާލަމާ ހިނގާ. ކައިފް ތައްޔާރު ދޯ؟ ލައްބަ. ކައިފްގެ މަސައްކަތް މި ބުރު ކައިރި މި ބުނެދެނީ އެނބުރިލާ އަހަރެން. ލައްބަ. ދެން ކައިފް ބުނީމަ ހުއްޓޭނީ މީތި އިނގޭ. ލައްބަ. ހުއްޓޭ. މަދަހައެއް ކިޔާލަން މި ޖެހެނީ. ކައިފް. ކައިފް މި ޖެހެނީ މަދަހައެއް ކިޔާލަދޭން. ވާނެތަ؟ ނޭނގެ ކިޔާކަށް. އެއްވެސް ވަރަކަށް މަދަހައެއް ނޭނގެ ކިޔާކަށް ދޯ؟ ލައްބަ. އެއްވެސް މައްސަލައެއް ނޫން. އިނގޭ، ކައިފް ބޭނުން ކަމެއް ކައިފަށް ކޮށްލެވިދާނެ މި ޕްރޮގްރާމަށް އެހެން ކުދިންނަށް އަޑުއަހާ ކުދިންނަށް ހަދިޔާ ދިނުމުގެ ގޮތުން. ކޮން ކަމެއް ކޮށްލަދޭނީ؟ އޯކޭ، ކުޑަކުޑަ ނަސޭހަތެއް ދިނަސް، ރަނގަޅު ވާހަކައެއް ބުންޏަސް. ރަމީޒްބެ އަހާލަފާނަން ވާހަކައެއް. އެންމެ ރަނގަޅުތަ؟ ލައްބަ. އާނެ، މާލޭގަތަ އުޅެނީ؟ ލައްބަ. މާލޭގަ. ވަރަށް ގިނަ މަގުމަތީ ދުއްވާއިރު ފެނޭނު އެކި މަގުތަކުގަ، އެކި ތަންތަނުގަ ބޯޑުތަކެއް ބަހައްޓާފަ ހުންނާނެ. ލައްބަ. ދޯ؟ އެކި ސައިންތަކެއް ލާފަ، އެކި އެކި މި އެއްޗިހި، އިޝާރާތްތަކެއް ނޫނީ މި ކަހަލަ އެއްޗިހިތަކެއް. ދޯ؟ ލައްބަ. އެކަހަލަ އެ ގާތްގަނޑަކަށް ދެ ބޯޑެއްގެ އެ ވާގޮތް ކިޔާދީބަ. އެ ބޯޑުގެ ކުލަތައް، އެ ބޯޑުގެ އިންނަ ގޮތް. އިނގޭތަ ބުނެދޭ؟ މި ކޮންމެ ކަހަލަ ބޯޑެއް ވެސް ރަނގަޅުވާނެ. ކޮންމެ ކަހަލަ ބޯޑެއް ވެސް އޯކޭ. މަގުމަތިން ފެންނަ ގަވާއިދުގެ ތެރެއިން އަންނަ ބޯޑެއް ވެއްޖާ. ޓްރާންސްޕޯޓް މިނިސްޓްރީން ހުންނާނެ އެކި އެކި ތަންތަނުގަ ބަހައްޓާ. މިހާރު ހީވަނީ އަނެއް މި ސިޓީ ކައުންސިލުން ހެން އެބަ ކުޅެނީ. ރަމީޒްބެ އެހާ ބޮޑަކަށް ނޭނގެ. ހުރޭ މަގުތަކުގަ ޖަހާފަ ކަންމަތީގަ ހުންނާނެ. ދެން އަދި ބައެއް އަނެއް އެއްޗިހި އުފުލާ ތަންތަނުގަ ހުންނާނެ. ވަކި މިންވަރަކަށް މި ބާރަށް ދާއިރު ދާ. އޭގެ ބޯޑު އެންމެ ގިނައިން ފެންނަނީ ކޮން ތަނަކުން؟ ބްރިޖު ކައިރިން. ބްރިޖު ކައިރިން. ބްރިޖުގަ ހުންނާނެ 50 ޖަހާފަ އިންނަ ނަންބަރުތަކެއް ދޯ؟ ލައްބަ. އެކި ދިމަދިމާގަ. އޭގެ މާނައަކީ ހަމަ 50ގަތަ ދުއްވަން ޖެހޭނީ، 50 ވުރެ މަޑުން ދުއްވޭނެތަ، ބާރަށް ދުއްވޭނެތަ؟ އޭގެން އެ ބުނަނީ އަސްލު ކީކޭ؟ 50 ވުރެ މައްޗަށް ނުދާން. ކީކޭ؟ 50 ވުރެ މައްޗަށް ނުދާން. އެހެންވީމަ މާ ބާރަށް ގޮއްސިއްޔާމު ކިހިނެއް ވާނީ؟ ނޭނގޭނެ ހަމަ އެކްސިޑެންޓަކަށް ވެސް ގޮސް. ހަމަ ގޮސްދާނެ، އެކްސިޑެންޓަކަށް ވެސް ގޮސްދާނެ ބަލާ ނުލުމުގެ ސަބަބުން ދޯ؟ އެހެންވީމަ ވަރަށް މުހިއްމު މިކަހަލަ މަގުމަތީގަ ހުންނަ މި ބޯޑުތަކުން އެ ބުނަނީ ކޮން އެއްޗެއްތޯ ދެނެގަތުން ދޯ؟ ވަރަށް މުހިއްމު ސުވާލެއް. އިނގޭ ރަމީޒްބެ ކުރިއަށް އޮތްތާނގަ ވަރަށް ގިނައިން ދައްކާނަން މި ވާހަކަ. މިކަހަލަ އިޖްތިމާޢީ ވާހަކަތައް ރަމީޒްބެ ކުޑަކުޑަކޮށް ގިނަ ވެދާނެ ހަމަ. އިނގޭ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް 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 ޝުކުރިއްޔާ މި ޕްރޮގްރާމްގަ ގުޅާލާ އަދި ބައިވެރިވީމަ. ތިގޯތި ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭ؟ ލައްބަ. ދެން އަދި ބައިވެރިވާ ކޮންމެ ކުއްޖަކަށް އެބައޮތޭ ހަމަ އިނާމުސް ލިބޭނެ. އެ ވާހަކަ ރަމީޒްބެ އަދި ފަހުން ދައްކާނަން އެ ހޯދަން ޖެހޭ ގޮތް. ފަހަރެއްގަ މިކޮޅުން ހިނގާސްދާނެ ކަންނޭނގެ ނޫނީ ތި ކުދިން ބަލާންނަމަސް ޖެހިދާނެ. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި މިހާރު މިވަނީ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ރަމީޒްބެ ހީވަނީ މެދަކާ ހަމައަށް އައިސްހެން. އެހެންވީމަ މި ރަމީޒްބެ މި ބަލަނީ އަދިވެސް ހަމަ ވީހާސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. އެހެންވީމަ ރަމީޒްބެ މި ބޮޑަށް މި ބަލަނީ ވީހާސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. މިއަދުގެ ޕްރޮގްރާމްގެ އިއްޔެގެ އާ ގޮތަށް ތަންކޮޅެއް ކަންތަކެއް ދިމާ ނުވާނެ ކަމަށް. އޭގެ ކުރީގަ ރަމީޒްބެ ތި ކުދިންނަށް އަދިވެސް ހަނދާން ކޮށްދޭނަން އެސްއެމްއެސް ކޮށްލާނެ ގޮތް. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، ތިކުދިންގެ ނަމާ އުމުރު ޖައްސަވާފަ، 7924881 ނަންބަރު ފޯނަށް ފޮނުވާލާނެ. އޭރުން ރަމީޒްބެ މިކޮޅުން އެ ނަންބަރަށް ގުޅާލާނަން. ގުޅާލަން ވާއިރަށް ތިކުދިން ވާނެ ރެޑީގަ ތިބެ. އިނގޭ، ރޭގަ ފަތިހު ވެސް އެބަހުރި، މިއަދު ހެނދުނު ވެސް އެބަހުރި ކުދިން ނަން ނޯޓް ކޮށްފަ. ހަމަ އެކުދިން މިހާރު ނޭނގެ އަނެއްކާ ތިބީ ކޮންތާކަށް. ފަހަރެއްގަ ބުރިޖު ދަށުގަ ވެސް އޮވެދާނެ، ނޫނީ ބުރިޖުން ކޮންމެސް ތާކަށް ވެސް ހިނގާދާނެ، ނޫނީ ކޮންމެސް އެހެން ތަނެއްގަ ވެސް އޮވެދާނެ، މޫދުގަ ވެސް އޮވެދާނެ ދޯ. އެހެންވީމަ، މި ޕްރޮގްރާމް ފެށުނީމަ ގާތްގަނޑަކަށް 4 ޖަހާކަން ހާއިރު އަނެއް މެސެޖް ކޮށްލަން ފެށީމަ ދެން ރަނގަޅުވާނެ. އިނގޭ؟ އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖެއް؟ ޖަންނަތު. ޔަމްނަތު. ޖަންނަތު ދޯ؟ ޖަންނަތު. ޔައްމަތު. ޔައްމަތު ދޯ؟ ޔައްމަތު ކިހިނެއް ހާލު؟ ޔައްމަތު. ރަނގަޅު. ރަނގަޅު. ޔައްމަތު އެބަ ވަރަށް މުހިއްމު ސުވާލެއް ކުރަން އިނގޭ. ޔައްމަތުއަށް ޔައްމަތުގެ ހާލު ރަނގަޅުކަން އެނގެނީ ކިހިނެއް؟ ކިހިނެއް ހާލު ރަނގަޅޭ ތިބުނީ ކީއްވެގެން؟ ހާލު ރަނގަޅު ވީމަ ހަމަ ރަނގަޅޭ ތިބުނީ ދޯ؟ އަލްޙަމްދުލިއްލާހް، މިހާރު މިވަގުތު އެއްވެސް ބައްޔެއްވެސް ނެތް. ތަނަކަށް ތަދެއްވެސް ނުވޭ. ބޭނުންވާ އެއްޗިހިވެސް އެބަ ލިބޭ. އަދި މިއަދު ރޯދަ ވިއްލަން ވެސް ބައިވަރު އެއްޗިހި މަންމައާ ބައްޕަޔާ ދައްތަޔާ ހުރިހާ ކުދިން އެބަހުރި ހަދާފަ. އެހެން ހާލު ޖުމްލަކޮށް ހަމަ ވަރަށް ރަނގަޅޭ ދޯ؟ މާޝާﷲ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެން ހައްމަތުގެ އިނގޭ ބުރު ދައްކާލަމާ ދޯ؟ ބުރު ބަލާލާފަ ރަމީޒުބެ ދެން މިއަދު ކުރިއަށް ދާނެ. ގިނަ ވާހަކަ ނުދައްކަންވެގެން މިއުޅެނީ އިނގޭ. ހަމަ ގިނަ ކުދިންނަށް ފުރުސަތު ދޭންވެގެން. ހައްމަތު ބުނީމަ ހުއްޓޭނެ އިނގޭ. ހުއްޓޭ. ޔައްމަތު ބުނޭ. ކުއިޒެއް މިއޮތީ. ޔައްމަތު. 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 ނަތު، ނަތު، ޔައްމަތު. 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 މިފަހަރު ދެން ޔަގީން. ދެން ނޯޅޭނެ. ޔަމް، ޔާ ފޯ ޔަމް ޔަމް ދޯ؟ ދެން ޔަމް ނަތު. ދެން ނޫނު ފޯ ނާށި. ޔަމް ނަތު. ހިނގާ ކުއިޒް ބަލާލަމާ ދޯ؟ ޔަމް ނަތަށް ދިމާވި ކުއިޒެކޭ. ކޮންމެސް ނަންބަރެއް ނަގާ އަވަހަށް. ކޮންމެސް ނަންބަރެއް ނަގާ އަވަހަށް. 1. ކިޔާވަރެއް؟ 1. 1. އޯކޭ، 1. 1ގަ މިއޮތީ މި އުއްމަތުގެ މާތް ނަބިއްޔާގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބާ ހެއްޔޭ؟ ށަވިޔަނި. ށަވިޔަނީގަ އޮތީ މުޙައްމަދު ބިން ޢަބްދިއްލާހް. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ؟ ރަނގަޅު ޖަވާބު. މާޝާﷲ. ދެން އަދި ރަމީޒްބެ އޮބޮތެ މި ވާހަކަ ދައްކާލުން ތަންކޮޅެއް ފަހުން އެ ވާހަކަ މި ވާހަކަ ދައްކާލަނީ. ރަމީޒްބެ ކުރިން ބުނީމެ ރައްބުގެ ވާހަކަ. ރައްބު އެއީ ކޯއްޗެއް؟ ރައްބު އެއީ ކޮން ފަރާތެއް؟ ރައްބެއްގެ މާނަޔަކީ ކޮބާ؟ އިނގޭތަ އެހެން ބުނީމަ ކީކޭކަން ބުނާނެ؟ ހެއްދެވި ފަރާތް. ހެއްދެވި ފަރާތް އަދި ގެންގުޅުއްވާ، ކާންދެއްވާ، ބޯންދެއްވާ، އަންނައުނު ދެއްވާ، ކާރާ، ޕިކަޕާ، ހުރިހާ އެއްޗިހި ދީ، ހުރިހާ ކަމެއް ރިޒްގު ދެއްވާ، ހުރިހާ ކަމެއް ކުރައްވާ ފަރާތް ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ރައްބު ދޯ؟ ރައްބު. ބަރާބަރު، މާޝާﷲ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނީ އިނގޭ ޔަމްނަތު. ރައްބު. ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް އިނގޭ؟ ރަމަޟާން ކަރީމް. މާޝާﷲ. އެހެންވީމަ ޔަމްނަތަށް ވެސް އިންޝާﷲ މިއަދުގެ ޕްރޮގްރާމްގެ ބައިވެރިވުމުން އިނާމެއް ލިބޭނެ. ރަމީޒް މިހާރު މިދިން ނަން ނޯޓް ކޮށްލާފައި ގޮތަށް އިނގޭ؟ ރައްބު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރަމީޒްބެ ކުރިން ދައްކަމުން ގެންދިޔަ ވާހަކަޔަކީ، ދީނުގެ ވާހަކަ. މިހާރު ދީން ކޮންމެސް ވަރަކަށް އައިސް، ރައްބު ކޮންމެސް ވަރަކަށް ކިޔާދެވިއްޖެ. އެހާ ތަފްސީލް ކޮށްނެއް ނޫން ރަމީޒްބެ މި ކިޔާދެނީ، ވަރަށް މަތިމަތިން ވަރަށް ކުޑަކުޑަކޮށް އިނގޭ. ދެން އޭ ކުރީގަ ރަމީޒްބެ އަދި އެއްފަހަރު ހަނދާން ކޮށްދޭނަން އެސްއެމްއެސް ކުރާނެ ގޮތް. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ޕްރޮގްރާމް ފެށެން ގާތްގަނޑަކަށް ބައިގަޑިއިރެއްހާއިރު ވީމަ. ޕްރޮގްރާމް ފެށެނީ މި 4 ގަޑި ބައިގަ. 4 ގަޑި ބައިން ފެށިގެން ގަޑިއެއްހާއިރު ދޮޅު ގަޑިއެއްހާއިރު ވަންދެން ކުރިއަށް ދާނެ. އެހެންވީމަ 4 ޖެހީމަ މެސެޖް ކޮށްލަން ފެށީމަ ދެން ބަރާބަރު ވާނެ އިނގޭ. އެހާ ކުރިން މެސެޖް ކުރީމަ ފަހަރެއްގަ ރަމީޒްބެއަށް އަޅާ ނުލެވިދާނެ ނުވަތަ ނައިޗި ރިސީވް ނުވެދާނެ. ފޯން އެހާއިރަށް އޮން ނުކޮށް އޮވެދާނެ. އެހެންވީމަ އިނގޭ. ދެން ރަމީޒްބެ މި ހަނދާންކޮށްދޭން ބޭނުންވަނީ މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށް ޓަކާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިކުދިންގެ މި ވަގުތުކޮޅު، މި އުފާވެރި، މި ހަވީރުގެ ރޯދަ ވިއްލަން ނުވަތަ މިއަދުގެ ރޯދަ ކަނޑަން މިހާރު ކައިރިވެފަ ވާއިރުގަ މި ވަގުތުކޮޅަކީ ވެސް ތިކުދިންނަށް ވަރަށް އިބުރަތްތެރި، ވަރަށް ފައިދާ ކުރަނިވި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ގެނެސްދެވޭ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އެއީ ރޯދަ ކުދިންގެ ނުވަތަ ތިކުދިންގެ ރޯދަ ކުދިން މި ޕްރޮގްރާމް. ދެން ރަމީޒްބެ ތިކުދިންނަށް ހަނދާންކޮށްލަދޭނީ އެންމެ ފަހުން، ދެންމެގަ އެ މަދަހައިގެ އެންމެ ފުރަތަމަ މަދަހައިގެ އަޑުއިވިގެން ދިޔަ ފަދައިން، ރަސޫލުގެ ވާހަކަ، ނަބިއްޔުގެ ވާހަކަ، އެއްކަލަ ރަމީޒްބެ އަބަދު ދައްކަން ބޭނުންވާ ރޯލް މޮޑެލްގެ ވާހަކަ. އިނގޭ، މިހެން ބުނީމަ ބައެއް ކުދިންނަށް ހީވެދާނެ. މި ބައެއް ކުދިން ބުނާ މެސީއޭ އަހަރެންގެ މި ރޯލް މޮޑެލްއަކީ. އަނެއް ބައެއް ކުދިން ރޮނާލްޑޯއޭ އަހަރެންގެ ރޯލް މޮޑެލްއަކީ. އަނެއް ބައެއް ކުދިން ކޮންމެސް ފިލްމު ސްޓާރެއްގެ ނަން ވެސް ބުނެދާނެ. އެކަމު ހުރިހާ މުސްލިމުންގެ ވެސް ރޯލް މޮޑެލްއަކަށް ވާން ވާނީ މުޙައްމަދު ބިން ޢަބްދިއްލާހް، ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ، މި ވާހަކަ އަނެއްކާސް މަޑުކޮށްލާފަ އެހެން ކުއްޖަކާ ގުޅޭތޯ މިހާރު ގުޅިފަ ހުރީމަ މަޑުކޮށްލާނަން. މިވަގުތު ގުޅިފަ މިހިރީ އަނެއްކާސް ކުއްޖަކާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ؟ ޝިއުރާ. ޝިއުރާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ޝިއުރާ؟ ޝިއުރާޔާ ރަމީޒްބެ ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. މައްޗަންގޯޅި. މައްޗަންގޯޅި. އެހެމަ ޓީވީ ދުރުކޮށްލާފަ، މާނެ ޓީވީ ފެންނަ ހިސާބުން ހުރެފަ ޓީވީއާ ކުޑަކޮށް ދުރުވެލާ. ދެން ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. އޯކޭ. އެހެންވީމަ ރަމީޒްބޭގެ މީ ހިނގާ ޝިއުރާގެ ފުރަތަމަ ބުރު ބަލާލަން ދޯ، ބަލާލާފަ ކުރިޔަށް ދާނީ ދޯ. ލައްބަ. އޯކޭ. ޝިއުރާގެ ބުރުގަ މިއޮތީ ކޮން އެއްޗެއްބާ ލައްވާލާނެ ދޯ މިފަހަރު. ޝިއުރާ ބުރު ފައްޓަނީއޭ. ޝިއުރާގެ ބުރު ވަން، ޓޫ، ތްރީ، ފެއްޓި. ޝިއުރާ ބުނީމަ ހުއްޓޭނީ އިނގޭ މީތި. ނުވެސް ފެނޭ. ނުވެސް ފެނޭ. އޯކޭ. އޯކޭ، އެހެމަ ޝިއުރާ ބުނޭ އަނެއް ހުއްޓޭށޭ، އޭރު ރަމީޒްބޭ ބުނާނަ މިކޮޅުގަ ހުރި ވާ ގޮތެއް. އޯކޭ. ހުއްޓޭ. ޕަޒުލްއެއް އޮތީ. އެކަމު ނުފެންނަންޏާ ޕަޒުލްއެއް ނުވެ ވާނެ ދޯ. ފެނޭ. ހުއްޓިއްޖެ. މިހާރު ޓީވީ ފެނޭތަ؟ ލައްބަ. ޓީވީ ފެނޭ. ލައްބަ. ރަމީޒްބެ ހުރީ ކޮން ކަހަލަ ގަމީހެއް ލައިގެން؟ ކޮން ކުލައެއްގެ؟ ކޮން ކުލައެއް މީ؟ ގްރީން. ބްލޫ ކުލައިގެ. އެހެންވެއްޖާ ޔަގީން ޓީވީ ފެނޭ. އިނގޭ؟ އެހެންވެ މިހާރު މި ޕަޒުލްއެއް ދިމާވި. އިނގޭ؟ އެހެންވެ ނަންބަރު ނަގާ މިތަނުން. ނަގާ ކޮންމެސް ނަންބަރެއް، ޝިއުރާ. އަވަސް، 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 ކޮންމެސް ނަންބަރެއް ނަގާ. 4. 4. އޯކޭ، 4. މިހާރު ދެން ޝިއުރާ ހަދަންވީ ގޮތަކީ މީ ޕަޒުލް ތަކުރަން. މިހާރު ބުނޭ އެކެއްގެ ކައިރިއަށް ގެންނަންވީ ކޯއްޗެއް ކިހިނެއް ހަދަންވީ. އޭރު ރަމީޒްބެ އެގޮތަކަށް އެކަން ކުރާނެ. މީތި. ނަންބަރު ބުނޭ، އޭތީގެ ނަންބަރު ބުނޭ. 1 އަނެއް. 1 ކައިރިއަށް ކޯއްޗެއް ގެންދަންވީ؟ 1 ކައިރިއަށް. 1 4. 1 2. 1އާ 2އާ. އަޅެ ހިނގާބަލަ 1އާ 2އާ ގުޅޭ ގޮތެއް ވޭތޯ ބަލަން. މިހާރު ގެންދަނީ މަޑު. މިހާރު އަދި މާ ފަސޭހަ ކޮށްލަފާނަން ރަމީޒްބެ އިނގޭ. މިހާރު އެންދީނު، މިހާރު އެންދީނު 5، 6، 7، 8 ދޯ. މިހާރު އެތަނުން ފުރަތަމަ 1 މި ގެންދަނީ ފުރަތަމަ އެތަނަށް އިނގޭ. އެތަނުން ތާކަށް 1 މި ގެންދަނީ. އިނގޭ؟ 1 ގެންދަނީ، ގެންދިޔާމަ ދެން ފަސޭހަވާނެ ކަންނޭނގެ އެތަނުން ދެން ކޮން ނަންބަރަކަށްތޯ 2 ދާންވީ އެގޮތަށް ބުނަން. އިނގޭ؟ ދެން 6، 7، 8 މިއޮތީ. ދެން 2 ގެންދަންވީ އެތަނުން ކޮން ތަނަކަށް؟ 2 ގެންދަންވީ އަނެއް މީ 1، 5 ކައިރިއަށް ދެން. 2 ގެންދަންވީ ކޮން ތަނަކަށް؟ 3 ގެންދާ 7އަށް. 3 ގެންދަންވީ 7އަށް. 3 ގެންދަނީ 7އަށް އިނގޭ. ދުއްވާލަނީ މިހާރު. ބަރާބަރު. ދެން އަދި މާން 2އާ 4އާ. 2 ގެންދަންވީ ކޯއްޗަކަށް؟ ނޫނީ 4 ގެންދަންވީ ކޯއްޗަކަށް؟ 2 ގެންދަންވީ އަނެއް މީ. އަވަސް، އަވަސް، އަވަސް. 2 ގެންދަންވީ ކޯއްޗަކަށް؟ 4 6އަށް. 4 ގެންދަންވީ 6އަށް. އޯކޭ، 4 ނައްޓާލަނީ. 1، 2، 3. މަޑުކުރޭ. ދެން 2 ގެންދަންވީ ކޯއްޗަކަށް؟ 2 ގެންދަންވީ 8އަށް. 8އަށް. ދެން ޔަގީންތާ ދެން ރަމީޒް ވެސް ތިވަރުން ޔަގީނުން ވެސް. ބަރާބަރު، މާޝާﷲ. އަޅެ ހިނގާބަ ކޯއްޗެއްތޯ އޮތީ މީގަ ބަލަމާ ދޯ. އޭރުންތާ އަދި އެނގޭނީ. ކޯއްޗެއް މި އޮތީ މީގަ؟ ކޯއްޗެއް މި އޮތީ؟ ކޯއްޗެއް އޮތީ މީގަ؟ ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރިކެއް އޮތީ ދޯ، މާޝާﷲ. ވަރަށް ރަމަޟާން މުބާރިކް ރަމީޒްބޭގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ތިގޯތީގެ. އިނގޭ؟ ވަރަށް މީރު. ކަށިކެޔޮ. ކަށިކެޔޮއަކީ އެތެރެ ހައްޓަށް ވަރަށް ރަނގަޅު އެއްޗެއް. އަދި އޭގެ ފަނި ގިރާގެން އަދި އޭތި ކާނެގެން މީ ހަމަ ހުހަށް ކެޔަސް ވަރަށް ރަނގަޅުވާނެ އެތެރެ ހައްޓަށް މެޔަށް އަދި ޚާއްޞަކޮށް ދޯ. އެހެންމަ ވަރަށް މީރު ފަންޏެއް ކުރީ ޒަމާނުގަ މީހުން ގިރާނެ އޭގަ. މިހާރު ދެން ރަމީޒްބޭމެންނަށް މިހާރު ލިބޭ ދެ މަދުމަދު އިނގޭ. އެކަމަކު މާ ގިނަ ނުވެ ގެންގުޅޭ ދޯ. ދޯ؟ ކަށިކެޔޮ ކޭންތަ؟ ލައްބަ. ވަރަށް މީރު ދޯ ކަށިކެޔޮ. އެހެންމަ ވަރަށް ރަނގަޅު އިނގޭ ދެންމެ ތި މަސައްކަތް ކޮށްލި ގޮތް. މިހާރު އެހެން ކުދިންނަށް ވެސް ހުންނާނީ ޓީވީން ފެނިފަ ޕަޒަލެއް އައިސްޔާ މަސައްކަތް ކޮށްލާނެ ގޮތް ދޯ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ވަރަށް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ ރަމީޒްބެ މިއުޅެނީ އިނގޭ. ލައްބަ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ރަމީޒްބެގެ ފަރާތުން އިނގޭ. ކަށިކެޔޮ ޖޫސް ހަދާ ދުވަހަކުން ރަމީޒްބެ ގޮވާލާތި އިނގޭ އެކަމު. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ކުޑަކުދިންގެ ޕްރޮގްރާމަށް ޚާއްޞަ، ކުޑަކުދިންނަށް ޚާއްޞަ ޕްރޮގްރާމެއް، ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ރަމަޟާން މަހުގެ މި ވަގުތަށް ވަރަށް ޚާއްޞަކޮށް ތި ގެނެސްދީގެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިހާ ހިސާބުން ރަމީޒްބެ މި ހިތަށް އަރަނީ ތި ކުދިންނަށް ވަރަށް ކުޑަކުޑަ އަނެއްކާވެސް ރީތި ރީތި އަޑުކޮޅެއް އިއްވާލާނަމޭ. އެހެންމަ އޭގެ ކުރީގަ ރަމީޒްބެ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ އެސްއެމްއެސް ކޮށްލާނެ. މިހާ ހިސާބުން ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް. އާންޓީ މިއަދު މިކުދިންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ރީތި ވާހަކައެއް މިކުދިންނަށް ކިޔާލަދޭން ވެގެން. ހުރިހާ ކުދިން ވާހަކަ އަޑުއަހާލަން ތައްޔާރުތަ؟ މި ވާހަކަޔަށް ކިޔަނީ ކުޑަ ކުޑަ ވެލާ. ހިނގާބަލަ ދޯ މި ވާހަކައިން ވާގޮތް ބަލާލަމާ. ދުވަހަކީ ވަރަށް ރީތި އަދި ފިނި ދުވަހެއް. ވެލާ ގެއިން ބޭރަށް ނިކުންނަތަން ފެނިގެން ވެލާގެ މަންމަ ވެލާއަށް ގޮވާލާފަ ބުނެލި، ދަރިފުޅާ، ނަމަނަމަ ގެއިން ބޭރަށް ނުދައްޗޭ. އަދި ދަރިފުޅު މަންމަ ނުލާ ގެއާ ދުރަށްވެސް ނުދައްޗޭ. މަންމަ ބޭނުމެއް ނޫން މަންމަގެ ތި ލޯބި ދަރިފުޅަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ވާކަށެއް. ވެލާގެ މަންމަ މިހެން ބުނުމުން ވެލާ ބުނެލި، ލައްބަ މަންމާ، އަޅުގަނޑު ނުދާނަމޭ ބޭރަކަށް. އަޅުގަނޑު ދުރަށް ދިޔަސް ދާނީ މަންމަޔާ އެކުގައޭ. އެއްދުވަހަކު ވެލާގެ މަންމަ ބޭރަށް ނިކުތުމުން ވެލާ ވަރަށް ބޮޑަށް ފޫހިވެގެން ބޭރަށް ކުޅެލަން ދިޔަ. އަދި މަންމަ ދިން ނަސޭހަތްމަތިން ވެލާ ހަނދާން ނެތުން. ވެލާގެ ދެ ރަޙްމަތްތެރިންނާއެކު ކުޅެލަން ނިކުމެވުނީމަ ވެލާ ވަރަށް ބޮޑަށް އުފާވި. އަދި ވަރަށް ގިނަ ކުޅިވަރުތައްވެސް ވެލާގެ ދެ ރަޙްމަތްތެރިންނާއެކު ވެލާ ކުޅެލި. ކުޅެމުން ކުޅެމުން ގޮސް ވެލާގެ ދެ ރަޙްމަތްތެރިން ވަރަށް ބޮޑަށް ވަރުބަލިވެގެން ގެޔާ ދިމާލަށް ދިޔަ. އެކަމު ވެލާ ގެޔަށް ދާ ހިތެއް ނުވި. އެހެންކަމުން ކުޅެލަން ވެގެން ވެލާ މަޑުކޮށްލި. ވެލާގެ މަންމަ ގެޔަށް އައިސް ބެލިއިރު ވެލާ ގެޔަކު ނެތް. ވެލާގެ މަންމަ ވަރަށް ބޮޑަށް ހާސްވެއްޖެ. އަދި ވަރަށް ބޮޑަށް ބިރުވެސް ގަނެއްޖެ. ވެލާ ފެންނަން ނެތުމުން ވެލާގެ މަންމަ ވެލާ ހޯދުމަށް ބޭރަށް ނުކުތް. ވެލާ އެކަނި ކުޅެމުން ކުޅެމުން ދަނިކޮށް، ވެލާ ވަރަށް ބޮޑު މުރަކައެއްގެ ތެރޭގަ ތާށިވެއްޖެ. ވެލާ މުރަކައިގެ ތެރެއިން ނިކުންނަން މަސައްކަތްކޮށްކޮށްވެސް މުރަކައިގެ ތެރެއަކުން ނުނުކުމެވުނު. ވެލާ ވަރަށް ބޮޑަށް ދެރަވެ ރޮވިއްޖެ. އަދި އެހީވުމަށް އެދި ގޮވަމުން ދިޔަ. ނަމަވެސް ވެލާޔަށް އެހީވާނެ އެއްވެސް މަހެއްވެސް އެ ހިސާބުގަވެސް ނެތް. ވެލާގެ މަންމަ ވެލާ ހޯދަމުން ހޯދަމުން އަންނަނިކޮށް، ވެލާގެ މަންމައަށް މި ފެންނަނީ ވެލާ ވަރަށް ބޮޑު މުރަކައެއްގެ ތެރޭގަ ތާށިވެފަ އޮތްތަން. މަންމަ ވެލާ މުރަކައިގެ ތެރެއިން ނެރުމަށް އެހީވެދިން. ވެލާ ހުރީ ވަރަށް ބޮޑަށް ބިރުގަނެ ދެރަވެފަ. ވެލާ ވެލާގެ މަންމަ ކައިރިން މާފަށް އެދުނު. މަންމާ، އަޅުގަނޑަށް މާފް ކޮށްދެއްވާ. ވެލާގެ މަންމަ ބުނި. ދަރިފުޅާ، މަންމަ ދަރިފުޅަށް މާފް ކޮށްފި. އެކަމަކު ދެން ދަރިފުޅު ނުދައްޗޭ މަންމަ ކައިރީ ނުބުނެ ބޭރަށް. މިއަދުވެސް ކިހާ ދެރަ ގޮތެއް މިވީ ދަރިފުޅު ނުބުނެ ދިޔައިމަ. އޭގެ ފަހުން ވެލާ ގެއިން ބޭރަށް ގޮސް އުޅެނީ މަންމައާއެކު. އަދި އަބަދުވެސް މަންމަ ދައްކާ ވާހަކަ ވެލާ އަޑުއަހާ. ކުދިންނޭ، މިހާރު މިއޮތީ އާންޓީ ވާހަކަ ކިޔާލާ ނިމިފަ. މިކުދިންނަށް އިނގޭތަ މި ވާހަކައިން ލިބުނީ ކޮން އިބުރަތެއްކަން؟ އާ، މި ވާހަކައިން ލިބުނު އިބުރަތަކީ، މިކުދިން އަބަދުވެސް ވާނެކަން މަންމައާއި ބައްޕަގެ ނަސޭހަތް ގަބޫލުކުރަން، އަދި އެއާ އެއްގޮތަށް އަމަލުކުރަން. އާންޓީ އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންނަކީ ވެސް މަންމައާއި ބައްޕަގެ ނަސޭހަތް ގަބޫލުކުރާ އަދި އެއަށް އަމަލުކުރާ ކުދިބަޔަކަށްވުން. شهر الرحمة والغفران والبركات من الرحمن. شو اسمه؟ رمضان. شو اسمه؟ رمضان. އަދި އަނެއްކާވެސް ޕްރޮގްރާމް އަޑުއަހާ އަދި ބަލާ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭގެ ފަރާތުންނާ އަދި މި ޓީމްގެ ފަރާތުން މި ކުޑަކުދިންގެ ޕްރޮގްރާމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ކިޔަން. މިއަދުގެ ޕްރޮގްރާމްގަ މިދަނީ ހަމަ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅޭތޯ ރަމީޒް ބޭ. މާގިނަ ވާހަކަ ރަމީޒް ބޭގެ ނުދައްކަން މިއަދަކު. އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. އަދި މި ޕްރޮގްރާމްގަ ކުޑަކުޑަ ވާހަކައެއް ކުދިންނާ ހިއްސާ ކޮށްލާނަން. ޕްރޮގްރާމަކީ ހުރިހާ ކުޑަކުދިންނަށް، ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ހުރިހާ ކުޑަކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަތޮޅު ތެރޭގަ ވިޔަސް، މާލޭގަ ވިޔަސް، އަދި ކޮންމެ ތާކު ވިޔަސް ދިވެހިރާއްޖެ ގުޅޭކަމަށް ވަނީ ނަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނެ. އެހެންވީމަ މި ޕްރޮގްރާމަށް ނަން ނޯޓް ކުރާނީ ގާތްގަނޑަކަށް 4 ޖަހާލީމަ، ދެން އަނެއް ފެށީމަ ރަނގަޅުވާނެ. 4 ގަޑި ބައިން ފެށިގެން 45 ވަރަކަށް މިނިޓު މި ޕްރޮގްރާމް ކުރިއަށް ދާނެ. އެހެންވީމަ، އެހެންވީމަ ރަމީޒް ބޭ އަދިވެސް އެއްފަހަރު ހަނދާން ކޮށްދޭނަން. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާލާފަ، 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. އޭރުން ރަމީޒް ބޭ މިކޮޅުން ގުޅާނެ. ދެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ހަނދާން ކުރަންވާނެ މެސެޖް ކޮށްލާފަ ވާނެ ފޯނު ކައިރީގަ މަޑުކޮށްލަން. އޭރުން ރަމީޒް ބޭމެން ގުޅާލެވޭނީ. ގުޅާލާ އިރުގަ ތިކުދިންނަށް ވަގުތުން ފޯނު ނެގޭނީ ކައިރީގަ މަޑުކޮށްލާން ހުރީމަ. ރަމީޒް ބޭ ކުރިން ދައްކަމުން ދިޔަ ވާހަކައިން އަނެއްކާވެސް ކުރިއަށް ދާނަން. ކުއްޖަކާ ގުޅާލެވެންދެން މިހާރު މަސައްކަތް ކުރަމުން ދަނީ. މިހާރު ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖެއް މިހިރީ ގުޅިފަ؟ ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިންނު. މިންނު. އިންނު. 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 އިންނު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ ރަމީޒް ބެއަށް؟ އިންނު. މާލޭގަތަ ތިހިރީ؟ ހދ. ކުރިނބީ. ހދ. ކުރިނބީ. މާޝާ ﷲ. ހދ. ކުރިނބިއަކީ ރަމީޒް ބޭގެ އެންމެ ލޯބިވާ ރަށް. އެނގޭތަ ކީއްވެގެންކަން؟ ހދ. ކުރިނބަކީ ރަމީޒް ބޭގެ މަންމަގެ ރަށް. އެހެންވީމަ ރަމީޒް ބޭ ވަރަށް ލޯބިވާ ރަށެއް ހދ. ކުރިނބަކީ. ރަމީޒް ބޭގެ ވަރަށް ގާތް ކުދިން އުޅޭނީ. ރަމީޒް ބޭގެ ތިމާގެ ކުދިން ހުސް އުޅޭނީ. އިނގޭ؟ ފަހަރެއްގަ މަންމަ ކައިރި ބައްޕަ ކައިރި އަހާލަންކޮށް އެނގިދާނެ ކަންނޭނގެ ރަމީޒް ބޭ ކޮން ކުއްޖެއްކަން ދޯ؟ ކިހިނެއް ރޯދަމަސް ދަނީ، ހާލު ކިހިނެއް؟ އެހެންވީމަ މި ރަށު ކުއްޖަކާ ދިމާވީމަ ޖެހޭނެ ދޯ ކުޑަކޮށް ވާހަކަ ދައްކާލަން ރަށުގެ ވާހަކަ ވެސް ދޯ؟ ކިހިނެއް ރަށުތެރޭގެ ހާލަތު؟ އެހެން ބުނީމަ ކީކޭ ބުނާނީ؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ ވަރަށް އުފާކޮށްފިން ރަމީޒް ބޭގެ މަންމަގެ ރަށް، ރަމީޒް ބޭގެ ވެސް ރަށް، ހދ. ކުރިނބީގެ ހާލަތު، އާއްމު ހާލަތު ރަނގަޅުވީމަ. އިނގޭ؟ އަލްޙަމްދުލިއްލާހް. ހިނގާ ބުރު ބަލާލަމާ ދޯ؟ ބަލާލާފަ ދެން ކުރިއަށް ދާނީ. އޯކޭތަ؟ އިންނު؟ އޯކޭ. ލައްބަ. 1, 2, 3, ގޯ. އިންނު ބުނީމަ އިނގޭ ހުއްޓޭނީ. ބުރު ހުއްޓޭށޭ ބުނޭ. ހުއްޓޭ ބުނޭ. ހުއްޓޭ. ހުއްޓިއްޖެ. މިފަހަރު މިއޮތީ އިންނު މި ކިޔާލަން ޖެހެނީ ޤުރުއާނުން ކޮންމެސް މިންވަރެއް. އިނގޭ؟ ކިޔަވާލެވޭނެތަ؟ ލައްބަ. އަޅެ ކިޔާލަބަ. އައުޒު ކިޔާ ފައްޓާވާ. ފައްޓާ. އައުޒު ކިޔާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. މާޝާﷲ. ވަރަށް ވަރަށް ރީތި ކިޔަވާލި. އިނގޭ؟ މިންނު، އިންނު. ރަމީޒްބޭގެ ފަރާތުންނާ، ރަމީޒްބޭގެ މަންމަގެ ފަރާތުންނާ، ރަމީޒްބޭގެ އާއިލާގެ ހުރިހާ ކުދިންގެ ފަރާތުން ކުރިނބީގެ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާލަދޭތި. އިނގޭ؟ ކުރިނބީގެ ނުހުންނާނެ ހަމަ އެއްވެސް ގެޔެއް، އެއްވެސް އާއިލާއެއް ރަމީޒްބޭމެންނާ ގާތް ގުޅުމެއް ނެތް. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭ؟ ވަރަށް އުފާކޮށްފިން ކުރިނބީ ކުއްޖަކާ ދިމާވީމަ. އުއްމީދު ކުރަން އަދި ކޮންމެސް އެހެން ޕްރޮގްރާމެއްގަވެސް ދެ ކުދިން ބައްދަލުވާނެ ކަމަށް. އިނގޭ؟ އިންނު، މި ވަގުތަށް ވަކިވެލާނަން. އަދި އެހެން ދުވަހަކުން ބައްދަލު ކުރުމުގެ އުއްމީދުގަ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމް ނިމެން ގާތްގަނޑަކަށް ކުޑަކުޑަ މިހާރު މި ކުޑަތަން ވަމުން. އެހެންނަމަވެސް ރަމީޒްބޭ އިއްޔެއާ ޚިލާފަށް މިއަދު މިދަނީ ވީހާވެސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. ބޮޑަށް މި ބަލަނީ ހަމަ ތިކުދިންގެ ހުނަރު، ތިކުދިންގެ ވާހަކަ، ތިކުދިންގެ އެއްޗަކަށް މި ޕްރޮގްރާމް ހެދޭތޯ. ރަމީޒްބޭގެ ވާހަކަ ވަރަށް މަދުވާނެ. ވަރަށް ކުޑަކުޑަކޮށް ރަމީޒްބޭ ވާހަކަ ދައްކާނެ. އެހެންނަމަވެސް ރަމީޒްބޭ ދެންމެގަ މި ލިބުނު މެސެޖަކުން ބުނާ ގޮތުން ވެއްޖާމަ ކޮންމެސް މީހަކު އޮބަސް ކުއްޖަކު ރިކުއެސްޓެއް ކޮށްފަ މި ގަރުދިޔަ ސޭންޑްވިޗް ހަދާނެ ގޮތް ކިޔާލަދީބަލާށޭ ކިޔާފަ. ރަމީޒްބޭ އޭގެ ރެސިޕީ ކުޑަކުޑަކޮށް ލިޔެލައިގެން ކޮންމެސް ދުވަހަކުން އަންނާނަން، އައިސް އަދި ކިޔާދޭނަން ގަރުދިޔަ ސޭންޑްވިޗް ހަދާނެ ގޮތް. އޭރުން އަދި އޭތި ކާންވެސް ޖެހޭނެ ވަކި ގޮތަކަށް. ޑޮކްޓަރަށް ވެސް ދާން ޖެހިދާނެ އޭގެ ފަހުން ވެސް ފަހަރެއްގަ. އެކަމުގެ ޒިންމާ ރަމީޒްބޭ ނުނަގާނެ. އިނގޭ؟ ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒަހުދާން. ޒަހުދާން. ޒަހުދާން ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ކުޑަކޮށް ރޯދަ ވަރުބަލިހެން ހީވަނީ އެކަމަކު އަޑުން. ވަރަށް ވަރުބަލިތަ މިއަދު؟ ހަމަ ގަދަ. ލައްބަ. ހިނގާ. މިއަދު ރަމީޒްބޭ މިވަނީ ހަމަ ރަމީޒްބޭގެ ވާހަކަ ކުޑަކޮށްލާފަ، އެކަމަކު ކުޑަކުޑަ ވާހަކައެއް އަހާލާނެ. އިނގޭ؟ ރައްބު ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ ހެއްދެވި ފަރާތް. ދެން އިތުރު އެއްޗެއް ހިތަށް އަރާތަ؟ މިސާލަކަށް ރައްބާ އިލާހުއާ މި ދެ ލަފްޒުގަ މި ދެ ހުރި ތަފާތު ބުނެދޭން ބުނެއްޖާމު ކީކޭ ބުނާނީ؟ އެކަހަލަ އެއްޗެއް އިނގޭތަ؟ ގްރޭޑް ކިހާވަރެއްގަ އުޅެނީ؟ 4. ގްރޭޑް 4ގަ ވީމަ އަދި އެހާ ބޮޑެއް ނޭނގިދާނެ. ކޮން ރަށެއް؟ ފުވައްމުލައް. މިހާރު ތިހިރީ ފުވައްމުލަކުގަތަ؟ ނޫން. މިހާރު ތިހިރީ މާލޭގަ ދޯ؟ ލައްބަ. އެހެންތަ؟ އާހާ. ފުވައްމުލަކުގަސް ތިބޭ ރަމީޒްބޭގެ ވަރަށް ގާތް ކުދިން އިނގޭ. ވަރަށް ވަރަށް ގާތް ކުދިން ތިބޭ ރަމީޒްބޭގެ ފުވައްމުލަކުގަސް. އެހެންވީމަ ފަހަރެއްގަ ވެދާނެ ހަމަ ވަރަށް ގާތް ކުއްޖަކަށް ވެސް ތިޔަ. އިނގޭ؟ ހިނގާ ބުރު ބަލާލަމާ ދޯ؟ ބުރު ބަލާލާފަ ދެން އިތުރަށް ވާހަކަ ދައްކާލާނީ. އިނގޭ؟ ލައްބަ. ހުއްޓޭށޭ ބުނީމަ ހުއްޓޭނެ އިނގޭ. ބުނޭ. ހުއްޓޭ. ހުއްޓިއްޖެ. ޕަޒުލްއެއް އޮތީ. ހިނގާބަލަ އަޅެ ޕަޒުލް ބަލާލަމާ ދޯ. ތައްޔާރުތަ؟ ދެންމެގަ ޕަޒުލްއެއް ކުއްޖެއް ހަދަ، ދެންމެ ކުއްޖެއް ހެދިއެއްނު ޕަޒުލްއެއް، ފެނުންތަ؟ ލައްބަ. އެގޮތަށް ހަމަ މިފަހަރު ހަދާނީ އިނގޭ. ނަންބަރެއް ކިޔާ ނަގާ މިތަނުން އަވަހަށް. ކޮންމެސް ނަންބަރެއް؟ 10. 10. 10އެއްގަ މިއޮތީ އެކަހަލަ އެއްޗަކާ ވައްތަރީ ބޮޑަށް އިނގޭ. އެމަ، މިއޮތީ ރަނގަޅު އެތި އަސްލު. އެމަ އެކެއް ރަމީޒްބެމެން ގެންދާނަން ކޮންމެސް ތަނަކަށް. ގެންދިޔާމަ ދެން އިން ތިން އަކުރު ނޫނީ އެކެއް ގެންދިޔަސް. އެކެއް ކޮންތާކަށް ގެންދަންވީ؟ ފަހަކަށް. ފަހަކަށް. އޯކޭ، ނައްޓާލަން އިނގޭ. ރުން، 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 ޓަޓް، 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 ޓަޓް. ހުއްޓެ. ފަހަކަށް. ދެން ކޮން އަކުރެއް ކޮންތާކަށް ގެންދަންވީ؟ ދޭއް ހަޔަކަށް. ދޭއް ގެންދަންވީ ހަޔަކަށް. ދޭއް ހަޔަކަށް ނައްޓާލީ މި. އޯކޭ. ދެން އަދީބާން ތިނަކާ ހަތަރަކަށް. ދިމާވެއްޖެ. ވަރަށް ރީތި ދިމާވެލީމަ ދޯ. ދެން ކޮން އަކުރެއް ކޮންތާކަށް ގެންދަންވީ؟ ހަތަރެއް ހަތަކަށް. ހަތަރެއް ގެންދަންވީ ހަތަކަށް. އޯކޭ، ނައްޓާލީ. ދެން އިނގޭތަ އިނގޭ ރަމީޒްބެ ގައިމުވެސް ގެންދާނެ ތަނެއް. ރަމީޒްބެ ބުނަންތަ އެ ވާހަކަ؟ ތިނެއް ގެންދަންވީ ކޯޗަކަށް؟ އަށެއް. އަށަކަށް. ޔަގީން ހަމަ ގައިމުވެސް ރަމީޒްބެ އެވަރު އިނގޭނެ ޔަގީނުވެސް. ވަރަށް ރީތި، ރީތި ކޯޗެއް މީ. އެޕަލްއެއް ކަންނޭނގެ. ފެހިކުލައިގެ ގްރީން އެޕަލްއަކާ ވައްތަރީ. ގެއެއް ދޯ މީ؟ އާދެ، ރީތި ގެއެކޭ ދޯ، މާޝާﷲ. ވަރަށް ރަނގަޅު މަސައްކަތެއް އިނގޭ. ކުރިއަށް އޮތްތާނގަ އަދި ކުޑަކުޑަކޮށް މިދެ އަނެއް ތަފާތުވެގެން ދާނެ، ބޮޑުވަމުން ދާނެ އިނގޭ. އެމަ ހުރިހާ ކުދިން މިހާރުންސުރެން ވެސް ދެން އަންނަ ޕްރޮގްރާމްތަކަށް ވަރަށް ބޮޑަށް ރެޑީވާތި އިނގޭ. ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން، ވަގުތުވެސް ކުޑަކުޑަތަން ވެފަ ހުރީމަ އަދިވެސް ދެތިން ކުއްޖަކާ ގުޅާލެވޭތޯ މި ބަލަނީ އިނގޭ. އޯކޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދުގެ މިހާރު މިއޮތީ ޕްރޮގްރާމް ކުޑަތަން ވެފަ. އެހެން އަދިވެސް ރަމީޒްބެ މަސައްކަތް މި ކުރަނީ ދެ ކުއްޖަކާ ގުޅާލެވޭތޯ. މިއަދު ރަމީޒްބެ ހީވަނީ ގާތްގަނޑަކަށް ހަތްވަރަކަށް ގުނައިން ކުދިންނާ ގުޅިއްޖެހެން. އަދި ރަމީޒްބެ ބަލާލާނަން ކިޔަތައް ކުދިންނާ ގުޅިއްޖެތޯ. އަދި ދުވަހަކަށްވުރެ ދުވަހެއް މިދަނީ ގިނަވަމުން. މާދަމާ އަދި ވަރަށް ގިނަ ކުދިންނާ ގުޅޭނެ ކަމަށް ރަމީޒްބެ ބަލަނީ. އެހެން ދަމުން ދަމުން ގޮސް ޕްރޮގްރާމް 4 ގަޑި ބައިން 6ކަށް ދަންމާލެވިއްޖާމަ އެއީ ރަމީޒްބެ އެންމެ އުފާވާނެ ގޮތް. އިނގޭ އިންޝާﷲ. މިއަދުގެ ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް ތިޔަ ދެއްވި ގާތްކަމާ ލޯތްބަށްޓަކާ ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ ޕްރޮގްރާމްގެ އިތުރުން ރަމީޒްބެ ދައްކާލާ ވާހަކަޔަކީ ކޮންމެސް ވަރެއްގެ މައުލޫމާތަކެއް ހިއްސާކޮށްލާ ވާހަކަ. އެގޮތުން ރަމީޒްބެ އަނެއް ރޯލް މޮޑެލްގެ ވާހަކަ އަބަދުވެސް ދައްކަނީ. ކުރީގަ ރަމީޒްބެ ބުނީ ވަރަށް ގިނަ ކުދިން ބުނާނެ ކޮންމެސް ފުޓްބޯޅަ ކުޅުންތެރިއެއް ނޫނީ ކޮންމެސް ފިލްމު ސްޓާރެއް ނޫނީ ކޮންމެސް ފާހަގަކޮށްލެވޭ ދުނިޔޭގެ ޝަޚްޞިއްޔަތެއް، އެއީ ރޯލް މޮޑެލް ކަމަށް ބަލަން. އޭނަ އުޅޭ ގޮތަކަށް އުޅެން ވަރަށް މަސައްކަތް ކުރާނެ. އޭނަ ހަދާފަ ހުރި ގޮތަށް ބޯ ހަދައިން އުޅޭނެ. އޭނަ ލާ އެއްޗިހި ލާން މަސައްކަތް ކުރާނެ. އޭނަގެ ލާ ކަހަލަ ޓީޝާޓް ލާން އުޅޭނެ. އެކަހަލަ ބައިވަރު ކުދިން އުޅެދާނެ. އެކަމަކު ހުރިހާ މުސްލިމް ކުދިންގެ ވެސް ރޯލް މޮޑެލްއަކަށް މި ވާން ޖެހެނީ ކޮން ކުއްޖެކޭ؟ މި ވާހަކަ ރަމީޒްބެ އަހާލާނީ އެހެން ހުރިހާ ކުދިން ކައިރީ. އިނގޭ؟ އެއީ ކީއް ވެގެންތޯޔާ، އޭގެ ފައިދާއަކީ ކޮބާތޯޔާ، އެހެން ނުހަދާފިޔާމު ލިބިދާނެ ބައެއް ކަހަލަ ގެއްލުންތަކުގެ ވާހަކަ ވެސް ރަމީޒްބެ ޕްރޮގްރާމްގެ ހިއްސާކޮށްލާނެ. އިނގޭ؟ ރަމީޒްބެ ހިއްސާކޮށްލާނަ މި ޕްރޮގްރާމްގެ ހަމަ އެގޮތުން ފުރަތަމަ ރަމީޒްބެ މި ބުނެލަނީ ކީރިތި ޤުރުއާންގަ، ރަމީޒްބެމެން ކިޔަވަން މިއޮތް ކީރިތި ޤުރުއާންގަ، މުސްލިމުންނަށް ބާވާލެވި ކީރިތި ޤުރުއާންގަ މި މުޢުޖިޒާތުގަ ލިޔެފަ އެބައޮތް ރަމީޒްބެގެ ރޯލް މޮޑެލްއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއޭ. މާނަޔަކީ ރަމީޒްބެމެންގެ އެމީހަކު ނުވަތަ އެފަރާތެއް ކޮޕީ ކުރަން ޖެހޭ އަނެއް ފަރާތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމީޒްބެމެންނަށް އަންގަވާ ދެއްވާފަ މިއޮތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޙައްމަދު ބިން ޢަބްދިއްލާހް. އިނގޭ؟ އެހެންވީމަ އެ ވާހަކަ. އަނެއްކާސް މިއޮތީ ރަމީޒްބެ ކުއްޖަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔާ. އާޔާ. އާޔާ މިހިރީ މާލޭގެ ކޮން މާލޭގަތަ ތިހިރީ؟ ރަށެއްގަތަ ތިހިރީ؟ މޫދުގަތަ ތިހިރީ؟ ބުރިޖުގަތަ ތިހިރީ؟ މާލޭގަ. މާލޭ، މާލޭ ކޮން ހިސާބެއްގަ؟ މާފަންނުތަ، މައްޗަންގޯޅިތަ؟ ނޯ، ހުޅުމާލޭގަ. ހުޅުމާލޭގަ؟ ހާ. ހުޅުމާލޭގަ އާޔާ ތިހިރީ؟ ހާ. މިހާރު އާޔާ ހުރި ތަން އެއީ ހުޅުމާލެ ދޯ؟ އާ. އެހެންތަ؟ އެހެންވެ ހިނގާބަލަ އާޔާގެ ބުރު ބަލާލަމާ ދޯ؟ ބަލާލާފަ ދެން ކުރިއަށް ދާނީ އިނގޭ އާޔާ؟ ހާ. އޯކޭ. ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ ކުޑަކޮށް އިނގޭ. ދެން ބުނޭ ބުރު ކައިރި ހުއްޓޭށޭ. ހުއްޓޭ، ހުއްޓޭ، ހުއްޓޭ. ބުނޭ އަވަހަށް. ހުއްޓޭ. ހުއްޓޭ. ހުއްޓުން އިރު މިއޮތީ ކުއިޒެއް. ހުއްޓޭ. ހިނގާބަލަ ބަލާލަން. ކުއިޒްގަ އޮތީ ކޯޗެއްތޯ ދޯ؟ ވަރަށް ކުޑަ ކުއްޖަކަށް ފަހަރެއްގަ ނޭނގިވެސް ދާނެ، ރަމީޒްބެ ހެލްޕް ވާނެ އެކަމަކު އިނގޭ. ކޮންމެސް ނަންބަރެއް ނަގާ މިތަނުން. އާޔާ. 8. 8. 8، 8، އޯކޭ. މިއޮތީ މި މުސްލިމުންނަށް އަންނަނީ ކިތައް އީދު ހެއްޔޭ އަހަރެއްގެ ތެރޭގަ ދޯ؟ ކިތައް އީދު؟ ތިން އީދު. ދެ އީދު. ދެ އީދު. ޔަގީންތަ؟ ލައްބަ. ތިނަކަށް ހަދާލަން ފުރުސަތު ލިބިއްޖާމު ކޮން ދުވަހަކަށް އީދު ހަދާނީ؟ އުފަންދުވަހަށް. މާޝާﷲ. އެހެން ވަނީ ދޯ. ރަމީޒްބެ އޮބަ ހީވޭ، ރަމީޒްބެ ވެސް ތިގެ އޮތީ ތެރޭގަ އުޅޭހެން އިނގޭ. އެހެންމަ ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލާ. ޖަވާބު ރަނގަޅު އިނގޭ. ދެ އީދު އިނގޭ. އަޅެ ބަލާލާނެ، ބަލާލާއިރުގަ ބަރާބަރު. އެ އޮތީ ޝަވިޔަނީގެ ޖަވާބު. އެއީ މުސްލިމުންނަށް އަންނާނީ ދެ އީދުއޭ. ދެން ތިންވަނަ އީދަކަށް ފުރުސަތު ލިބިއްޖިޔާމު ޔަގީނުން ވެސް އާޔާ ހަދާނީ ބާތްޑޭއަށޭ ދޯ؟ އުފަންދުވަހަށް. މާޝާﷲ. އެހެންމަ މިއަދުގެ ބައިވެރި ހުރިހާ ކުދިންނަށް އިނާމު ލިބޭނެ. އެހެންމަ އާޔާ ވެސް މިއަދުގެ އިނާމު ލިބޭނެ އިނގޭ އާޔާ. ލައްބަ. އާޔާ އެންމެ ލޯބިވާ ކުއްޖާ ކިޔަނީ ކޮން ނަމެއް؟ ރަޒީ. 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 ރަޒީ ދޯ؟ އެހެންމަ ބުނޭ ރަޒީ ކައިރީގަ ރަމްޟާން ކަރީމޭ. ބުނޭ. ރަޒީއަކީ މަންމަ. މަންމަތޭ. އެހެން ވަނީ ދޯ؟ އެހެންމަ މަންމަ ކައިރި ބުނޭ ވަރަށް ލޯބިވޭ މަންމަ ދެކެ، މަންމަޔަށް ރަމްޟާން ކަރީމޭ. ބުނޭ. ބުނޭ. މަންމަ ދެކެ ވަރަށް ލޯބިވޭ ރަމްޟާން ކަރީމޭ. އެހެން ބުނެދެބަ އަޅެ. މަންމަ ދެކެ ވަރަށް ލޯބިވޭ ރަމްޟާން ކަރީމް. މާޝާﷲ. އެހެންމަ ރަމީޒްބެ މިއަދު މިހާ ހިސާބުން ވަކިވެލާނަން. ރަމީޒްބެގެ ފަރާތުން ވެސް ހުރިހާ ކުދިންނަށް ރަމްޟާން ކަރީމް އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އެހެންމަ ރަމީޒްބެގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އާދެވިފަ. އެހެންމަ މިއަދު ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ކުދިންނަށް، ހުރިހާ ފަރާތްތަކަށް ރަމީޒްބެގެ ފަރާތުންނާ އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ޚާއްޞަކޮށް މި ޓީމްގެ ފަރާތުން، އިސްލާމިކް ސްޓޫޑިއޯގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާދަމާ 4 ގަޑި ބަޔަށް ހުރިހާ ކުދިން ރެޑީވެގެން ފޯނު ފޮހެލައިގެން ރެޑީވެގެން ހުންނާތި. 4 ޖަހާއިރު ނަން ނޯޓް ކުރަން ފަށާނެ. އެހެންމަ 4 ޖަހާއިރު ހުރިހާ ކުދިން އެސްއެމްއެސް ކުރާނީ 7924881 ނަންބަރު ފޯނަށް. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ ވަކިވެލާނަން މިގަޑިއަށް. އައްސަލާމު ޢަލައިކުމް. މިހާރު ވަކިވެއްޖެ. އެހެންމަ މިއަދުގެ ޕްރޮގްރާމް ދުރާ ގާތުން އަޑުއެއްސެވި އަދިވެސް އެއްފަހަރު ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ރަމީޒްބެ މި ވަކިވެލަނީ. މާދަމާ މުޅިން އާ ޕްރޮގްރާމަކާ، މުޅިން އާ ގޭމްތަކަކާ، މުޅިން އާ ވައްތަރު އެއްޗިތަކެއް ގެނެސްދިނުމުގެ ވަރަށް ބޮޑު އުއްމީދެއްގަ. އަދި އެއްފަހަރު ހަމަ އަދިވެސް އެއްފަހަރު ތިޔަ ހުރިހާ ކުދިންނަށް ހަނދުމަކޮށްދެން މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން އޮތް ޕްރޮގްރާމެއް. އަދި ރަނގަޅީ ރަމީޒްބެ އޮންނަ 10 އަހަރުން ދަށުގެ ހުރިހާ ކުދިން މި ޕްރޮގްރާމަށް ގުޅިއްޔާ. އެހެން މިހާ ހިސާބުން ރަމީޒްބެ ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر الرحمة والغفران والبركات من الرحمن. شو اسمه؟ رمضان. شو اسمه؟ رمضان.